ถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สา ถวายความเคารพ ครูบาอาจ๋ารย์เจ้า ตี้เกยออกรายก๋านตวยกั๋น มีท่านพระครูสถิตสารคุณ และท่านพระครูกัลยาณปราโมทย์ วัดม่วนห้วยแก้ว กราบไหว้สาแสดงความนับถือท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดป่าตังเจริญ เป๋นอย่างยิ่งตี้เมตต๋าถวายเวลาหื้อออกรายก๋านสถานีวิทยุ รายก๋านธรรมะจากยอดดอยนะ ค่ำคืนวันนี้ ค่ำคืนวันนี้รายก๋านธรรมะจากยอดดอยดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาปบปะกั๋นเป๋นประจ๋ำทุกวันอาทิตย์ เวลา 2 ทุ่มเป๋นต้นไป แต่ค่ำคืนวันนี้ได้ฮับความเมตต๋า จากท่านพระอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เข้านำรายก๋านไว้ก่อน ต้องขอขอบคุณในเมตต๋าธรรมท่านเป๋นอย่างยิ่ง ตี้ได้เปิดหื้อโอกาสศรัทธาได้ฮู้จักรายก๋านนี้ เกริ่นเวลาไว้หื้อ วันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ เป๋นวันตี้อากาศเย็นหลายพื้นตี้ในภาคเหนือต๋อนบนต๋อนลุ่ม หรือทั่วประเทศไทยต๋อนนี้ บรรยากาศนี้ญาติโยมศรัทธาสาธุชนหลายพื้นตี้ ตี้ได้ฮับความชุ่มเย็นจากบรรยากาศต่างๆ ก่อนอื่นใดนั้น ตี้จะได้ปบปะอู้จ๋า พระกิณณกธรรม รายก๋านธรรมะ ก็ต้องสิบนิ้วไหว้สาขอบคุณครูบาอาจ๋ารย์เจ้า ตี้ฮับฟังธรรมะอยู่ในตี้วัดวาต่างๆ และก็เจ้าของสถานีตางวัดวาต่างๆ และขอขอบคุณเป๋นอย่างยิ่งสถานีต่างๆ หลายพื้นตี้ตวยกั๋น ตี้ได้เมตต๋าออกรายก๋านนี้ คือญาติโยมศรัทธาสาธุชนท่านผู้ฟังแต่ละตี้แต่ละสถานีในค่ำคืนวันนี้นั้น ตั้งใจ๋ฟังธรรมะ โทรมาหาท่านพระอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ได้ฮับหลายพื้นตี้ หลายจังหวัดตวยกั๋น เพราะฉะนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธามีโอกาสเป๋นอย่างยิ่ง แม้ญาติโยมศรัทธาอยู่ตี้บ้านตี้ช่อง ญาติโยมมีโอกาสได้ฮับฟังธรรมะ มีโอกาสฟังธรรมะจากสถานี บ่ว่าภาคเจ๊าภาคค่ำ นะ บ่ว่าเวลาใดก็ต๋าม ญาติโยมมีโอกาสฟังตางเฟซบุ๊กก็ดี ตางยูทูบก็ดี แล้วขอขอบคุณเจ้าของเฟซบุ๊กไลฟ์แต่ละตี้ ตี้ได้แชร์หื้อแก่ญาติธรรมตังหลาย ได้ฮับฟังธรรมะ ขอบคุณเจ้าหน้าตี้ตี้นำรายก๋านนี้ออกตางยูทูบ บางครั้งได้ฮับความเมตต๋าจากวัดป่าหิน นะ ท่านพระครูสมุห์วิษณุวัฒน์ เป๋นอย่างดี แล้วก็คุณโยมดุสิต ตี้อำเภอเวียงป่าเป้าตวย ศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธามีโอกาสได้ฟังธรรมะ ธรรมะนั้น ถ้าญาติโยมฟังแล้วเข้าใจ๋ ก็นับว่าญาติโยมศรัทธานั้น เป๋นผู้ตี้มีบุญ มีวาสนา มีบารมี หลายคนต๋อนนี้ได้ฮับความลำบากตางจิตใจ๋ ได้ฮับความลำบากตางก๋ายเกิดขึ้น เพราะว่าพื้นตี้ใดในโลกนี้ น่าหันใจ๋เป๋นอย่างยิ่ง หลายพื้นตี้ได้ฮับภัยธรรมชาติ หลายๆ สิ่งหลายๆ อย่างตี้เกิดขึ้น โดยเฉพาะปัจจุบันนี้โรคภัยไข้เจ็บต่างๆ ก็ได้ปรากฏขึ้นมาหื้อหันในปี๋สองปี๋เข้ามานี้ ทำหื้อความตุ๊กข์ยากลำบาก ได้ระดมถมทับผู้คนต่างๆ ในโลกนี้ ระงมไปด้วยความตุ๊กข์ เพราะว่าตางก๋ายตางใจ๋เป๋นอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง แต่ผู้ใดแล้ว ถ้าอยู่กับพระรัตนตรัย ได้ฮับฟังธรรมะมาเป๋นประจ๋ำ โดยอุปนิสัยเดิม หลายภพหลายจาติ ถ้าเกยฟังมาแล้ว ฮับประกั๋นคุณภาพของศรัทธาสาธุชนท่านผู้ฟัง ว่าจาตินี้นั้น ญาติโยมศรัทธาก็คงมีโอกาสอย่างยิ่งตี้ได้ฟังธรรมะ ก่อนตี้จะอู้นักต่อไป อู้หลายเหลือเวลาตี้ได้จัดวันนี้เป๋นชั่วโมงป๋ายก่อน แต่ก่อนอื่นใดจะอธิบายหื้อศรัทธาฟังว่าเป๋นจาใดวันนี้ ได้จัดตี้วัดพุทธศรีคีรี ลิงก์สัญญาณลงไป และท่านพระครูตังสองบ่ได้มีโอกาสเข้ามาเข้ารายการ ท่านพระครูตังสอง โดยท่านพระครูสถิตสารคุณวัดหนองผาขาว โดยท่านพระครูกัลยาณปราโมทย์วัดม่อนห้วยแก้ว ตังก็มีศาสนกิจตวยกั๋น ต๋อนแรกนั้น ก่อนอื่นใดก็จะขอเมตตาตังสองต๋นนั้นลงไปจัดรายการ เข้าไปจัดรายการอย่างวันก่อน วันอาทิตย์ตี้แล้ว เก้ากับผมอาตมาภาพก็บ่ได้เข้าไป ได้ฮับความเมตตาจากท่านพระครูสถิตสารคุณวัดหนองผาขาว ท่านพระครูกัลยาณปราโมทย์วัดม่อนห้วยแก้ว เข้าไปจัดรายการแตนไปเลย แต่วันนี้เหมือนกั๋น ต๋อนแรกว่าจะลงไปแล้วเตรียมตั๋วไป ปรากฏว่าถนนตี้ลงไปนั้น แผ่นดินสไลด์นะ สไลด์ลงมา ก้อนหินก้อนใหญ่นะ สไลด์ลงมาดินแหม แต่เปิ้นก็เต๊อะขว้างออกมานะ จ้วยกั๋นขุดดินนี่ออกมาแล้วตี้ลงไป ปอตี้จะหื้อรถลอดไปได้ แต่ถ้าไปลงไปวันนี้ ศรัทธาสาธุชนท่านผู้ฟัง ณ ต๋อนนี้ตี้วัดพุทธศรีคีรีนี้ฝนก็ยังลงอยู่โปรยๆ ตลอดเวลา ถ้าแผ่นดินถล่มซ้ำแถม คงบ่ได้ปิ๊กมาวัด จะต้องนอนอยู่ตี้ก๋างต้าก๋างตาง อย่างตี้เกยเป๋นมาเมื่อหลายปี๋ก่อน เมื่อ 7-8 ปี๋ก่อนตี้ผ่านมา ก็เลยกึ๊ดว่า เออ ต้องขออนุญาตก่อน ได้ฮับความเมตตาจากท่านพระครูอภิวัฒนวิกรมเป๋นอย่างดี ว่าบ่เป๋นหยัง จัดออนไลน์ก็ได้ เดี๋ยวผมจะเข้าไปเกริ่นไปก่อน โอ้ เป๋นตี้เมตตาธรรมอย่างยิ่ง เพราะฉะนั้นค่ำคืนวันนี้เองก็บ่ได้ลงไป ต้องขออภัยเป๋นอย่างยิ่ง ตี้ท่านผู้ชมผ่อไปตางเฟซบุ๊กไลฟ์ของท่านพระครูอภิวัฒนวิกรมโดยเป๋นประจ๋ำ แต่บ่เป๋นหยัง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ่เป๋นหยังนะ จัดแบบนี้ก็ได้ แต่ ณ ต๋อนนี้ท่านพระครูอภิวัฒนวิกรม เปิ้นก็แชร์ออนไลน์ไปตางเฟซบุ๊กไลฟ์ของท่านเจ้าวัดป่าตังเจริญ ท่านพระครูอภิวัฒนวิกรมได้ฮับความเมตตาจากท่านมาโดยตลอด พร้อมกับตางวัดฝายหินตวย ท่านพระครูสมุห์วิสุวัฒน์ ท่านก็เมตตาธรรมมาโดยตลอด เพราะฉะนั้นญาติโยมศรัทธามีช่องตางตี้จะฟังธรรมะ ในรายการธรรมะจากยอดดอยก็ดี ค่ำคืนนี้อู้จ๋าภาษาธรรมคงบ่ได้มีแล้ว เหลือก้าธรรมะจากยอดดอยจะจัดไปโดยตลอด แต่ช่วงท้ายๆ จะเปิดโอกาสหื้อศรัทธาได้โทรเข้ามาอู้จ๋ากั๋นนะ ว่าอยู่ตี้ไหนตางใดพ่อง ฟังธรรมะแล้วเป๋นจาใดพ่อง และก่อนหน้านี้ญาติโยมศรัทธาเองก็โทรเข้ามาถามปัญหาต่างๆ มีมาแทบตึงวันเหมือนกั๋น บางอย่างก็ควรตี้จะมาอู้มาจ๋าตางสถานีวิทยุ แต่บางอย่างนั้น ตั้งแต่สถานีคลื่นสีขาวมีมานั้น ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์นั้น จัดรายการมาโดยตลอดระยะเวลามา ก็ตอบปัญหาธรรมะ คือญาติโยมศรัทธามาโดยตลอดนะ ทั้งตี้ธรรมะบางอย่างนั้นเกยตอบไปแล้ว แต่มีทั้งคนฟังใหม่ฟังเก่า ก็เป๋นปกติธรรมดา เป๋นความฮู้ความเข้าใจ๋ ในพื้นตี้ต่างๆ ตี้ต่างกั๋นออกไปก็มี แต่ประชุมลงไปแล้ว เรื่องความเจื้อ เรื่องความศรัทธาต่อพระรัตนตรัย ตี้มีอย่างล้นเหลือ ตี้มีศรัทธาต่อพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้านั้น เป๋นอย่างยิ่งของญาติโยมศรัทธา เลยเกิดปัญหาขึ้นมาในห้วงหัวใจ๋ อยากจะถามปัญหาธรรมะ ในเรื่องต่างๆ ตี้เกิดขึ้นภายในชีวิต ไปได้ยินจากตี้หั้นตี้นี่ เลยอยากจะฮู้ อยากจะถาม บางคนตี้ฮู้มาตลอดแล้ว เปิ้นก็นั่งฟังไป ใผจะถามจาใดก็บ่เป๋นหยัง ข้าเจ้าเลย ก็จะรอฟังไปแบบนี้ ผมก็จะรอฟังไปแบบนี้ ท่านอาจ๋ารย์ ตี้จริงผมเองก็เกยฟังมาหลายปี๋มาแล้ว บางคนถามมาแบบนี้ ว่าเมื่อก่อนนั้นบ่ใค่เข้าใจ๋ แต่มาต๋อนนี้นั้นได้เข้าใจ๋เป๋นอย่างดี ฟังครูบาอาจ๋ารย์กู้ต๋นกู้องค์ตี้ออกรายก๋านวิทยุ บ่ว่าจะเป๋นมรดกธรรมกำเมืองก็ดี บ่ว่าจะเป๋นธรรมบรรยาย ภาคบรรยายก็ดี ล้วนแต่ส่งเสริม หื้อก๋ำลังใจ๋ หื้อก๋ำลังศรัทธาต่อพระรัตนตรัยหื้อเกิดขึ้น ทำหื้อผมเขาหรือแม่เขาตังหลาย ได้ฮับฟังธรรมะแล้วจื้นอกบานใจ๋ อยู่ตี้บ้านอยู่ตี้จอง บางเตื้อบ่มีโอกาสได้ไปวัด ยิ่งฝนฟ้าตก บางเตื้อน้ำนองไหลทาง อย่างวันนี้เป๋นต้น เก้ากับผมอาตมาภาพเองก็บ่ได้ลงไปจัดตางสถานีวิทยุ แต่ด้วยเทคโนโลยีในยุคปัจจุบันนี้ก้าวไก๋ พัฒนาอย่างบ่หยุดยั้ง ทำหื้อก๋านอู้จ๋า ก๋านแสดงธรรม ก๋านปบปะญาติโยมศรัทธาตางอากาศก็สะดวกสบายขึ้นมา ได้จัดรายก๋านตี้ชั่วคราวนะ สัญญาณชั่วคราวตี้วัดพุทธศรีคีรี ส่งลงไปตี้วัดป่าตาดเจริญ ได้ฮับความเมตต๋าจากท่านพระครูอภิวัฒนวิกรม แล้วก็ส่งไปตางสถานีต่างๆ สถานีต่างๆ นั้นได้ฮับสัญญาณออกไป ได้ด้วยเมตตาธรรมเป๋นอย่างยิ่ง แบบนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางคนอาจฟังไปแล้วเกิดนะ สติปัญญา มีท่านผู้ฟังบางคนถามก็ดี ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์มาอู้จ๋าธรรมะ ทำหื้อเกิดนะ ความฮู้ความเข้าใจ๋ต่อวิถีชีวิตของต๋นตั๋วตี้ดำเนินไปแต่ละวันนี้ บางคนมีปัญหาธรรมะ บ่ฮู้จะไปอู้จะไปจ๋า บ่ฮู้จะไปถามกับใผตี้ไหนตางใด จะถามก็บ่กล้าถาม เยียะอย่างใดดี คืนนั้นขอน้อมเรียนเจิญศรัทธาสาธุชนท่านผู้ฟัง ฟังธรรมะออนไลน์ ฟังธรรมะตางสถานีวิทยุต่างๆ ตี้เจ้าของสถานีต่างๆ ได้เมตตาธรรมเป๋นอย่างดี เปิดโอกาสหื้อญาติโยมศรัทธาได้ฮับฟังธรรมะ นี่อานิสงส์มหาศาล เจ้าของสถานีต่างๆ นั้นได้อย่างเต็มตี้ แม้เจ้าหน้าตี้ตี้ทำหน้าตี้ดูแลสถานีอยู่นะ ทำหน้าตี้เปิดรายก๋าน จัดระเบียบก๋านรายก๋านต่างๆ อันนี้ก็ได้อานิสงส์มหาศาลเหมือนกั๋น เพราะทำหื้อคนอื่นมีความสุข ทำหื้อคนอื่นได้ฮับฟังธรรมะแล้วเกิดความเข้าใจ๋ในก๋านใจ๊ชีวิตอย่างถูกต้องและดีงาม ทำหื้อสังคมเป๋นสุข ทำหื้อปัญหาในสังคมก็น้อยลงไปนะ ลดช่องว่างในก๋านเกิดปัญหา ความเป๋นอยู่ของศรัทธาในบางเรื่องบางราว ก๋านใจ๊ชีวิตประจ๋ำวันของแต่ละครอบครัวแต่ละบ้านนั้น อาจจะมีปัญหาหลายเรื่องหลายราวเกิดขึ้นในวิถีชีวิตของศรัทธาสาธุชนท่านผู้ฟัง แต่ถ้าญาติโยมศรัทธาสาธุชนท่านผู้ฟังได้ฮับฟังแล้ว ญาติโยมศรัทธาเกิดความเข้าใจ๋ นำมาประพฤติปฏิบัติกับวิถีชีวิตของญาติโยมศรัทธาสาธุชน ก็จะเกิดนะ ความสุขขึ้นมา ปัญหาตี้เกิดขึ้นก็จะได้ลดน้อยลงไป เมื่อปัญหาได้ลดน้อยลงไปแล้ว สถานการณ์ต่างๆ ก็คลี่คลายไปในตางตี้ดี สังคมก็อยู่เย็นเป๋นสุข ด้วยก๋านฟังธรรมะแล้วนำไปประพฤติปฏิบัติต๋าม นี่ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นก๋านฟังธรรมะนั้นมีความจ๋ำเป๋นต่อชีวิตอย่างยิ่ง บางคนอาจจะเกิดความเครียดอย่างตี้เกยอู้ฟังเป๋นประจ๋ำ ว่าความเครียดนั้นยากแก่ก๋านจะดูแลรักษาในบางครั้ง บางเตื้อบางคราว จ๋นเถิงกับเส้นเลือดต้องแตกในสมอง เพราะว่าความเครียดเกิดขึ้น เลือดไปหล่อเลี้ยงสมองบ่ตัน ความเครียดนี้มาจากจิตใจ๋ ศรัทธาสาธุชนท่านผู้ฟัง บางคนเครียด กึ๊ดอะหยังบ่ออก บางครั้งจ๋นเถิงว่าทำอัตวินิบาต ปลิดชีวิตตั๋วเก่าด้วยความบ่เข้าใจ๋อย่างถ่องแท้ ว่าก๋านจากโลกนี้ไปแล้วจะป๊นตุ๊กข์ ป๊นจากปัญหาต่างๆ ตี้เกิดขึ้นในชีวิตประจ๋ำวัน แต่หาฮู้ไม่นั้นเพิ่มปัญหาเกิดขึ้นอย่างถ่องแท้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง หลายพื้นตี้ บางปี๋บางครั้ง คนบ่เข้าใจ๋ชีวิต บางคนเป๋นสก๊วยเศรษฐี มีเงินเป๋นปันล้านหมื่นล้าน ก็ต้องฆ่าตั๋วเก่า ปลิดชีวิตตั๋วเก่าไป เกิดลงข่าวอยู่บ่อยๆ เหมือนกั๋น แบบนี้ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นก๋านฟังธรรมะมีความจ๋ำเป๋นต่อชีวิตของศรัทธาสาธุชนเป๋นอย่างยิ่ง ทุกพื้นตี้ และก็ศรัทธาเป๋นผู้ตี้มีบุญ มีบุญแบบใด ศรัทธาสาธุชนท่านผู้ฟัง เพราะว่าต่างประเทศบางพื้นตี้บ่ใจ้มีธรรมะนะศรัทธา นะ ธรรมะแบบพระพุทธศาสนานี้บ่ใจ้มี พระพุทธศาสนานี้อยู่ในอันดับตี้สามแล้วต๋อนนี้ ฮู้สึกว่าจะเป๋นอันดับตี้สามตี้สี่ไปแล้ว เหลือจากผู้มีบุญตี้มีโอกาสได้นับถือพระรัตนตรัย พระพุทธศาสนา เอาเต๊อะ ทุกคนถ้าเข้ามาแล้ว ศรัทธาแล้ว ยอมรับแล้ว ย่อมเข้าใจ๋เป๋นอย่างดีว่า ก๋านฟังธรรมะก็ดี ก๋านศึกษาพระรัตนตรัย พระ พุทธ พระธรรม พระสงฆ์ และก็ศึกษาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ทำหื้อเกิดปัญญา ทำหื้อมีความสุขจากก๋านเข้าใจ๋ชีวิตอย่างถ่องแท้ดีงามอย่างใดพ่อง ทุกคนตี้ฟังมาโดยตลอดหลายปี๋ตี้ผ่านมา ย่อมเข้าใจ๋เป๋นอย่างดี ว่าก๋านฟังธรรมะแล้วม่วนอกม่วนใจ๋อย่างใด บางคนคนเฒ่าคนแก่ บางคนอยู่บ้านคนเดียว เมื่อก่อนหน้านั้นบางคนหลายคนตี้เกยเล่าหื้อฟัง ว่าเครียด ลูกเต้าบ่อยู่ใก้ ลูกต้องไปตี้หั้นตี้นี่ ไปสถานตี้ต่างๆ แต่พอมีสถานีวิทยุเกิดขึ้นในตี้ต่างๆ พอได้รับฟังธรรมะ ความง่อมก็ดี ความเครียด ความอยู่คนเดียวลำบากใจ๋ กึ๊ดนัก ทำหื้อสงบ แล้วก็ก้อยสงบลงไปเตื้อน้อยเตื้อน้อย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ครูบาอาจ๋ารย์ตี้มาออกรายก๋านสถานีวิทยุ เหมือนกับว่ามาจุดประทีป จะดวงใหญ่ดวงน้อยจะใดก็ต๋าม ประทีปคือแสงสว่าง ตี้จะก๋ำจัดความมืดนะ ในบริเวณนั้นๆ ออกไป ถ้าคนฟังแล้วได้รับฟังธรรมะ แล้วเข้าใจ๋ นำมาปฏิบัติ เสมือนว่าแสงประทีปนั้นเกิดขึ้นในห้วงหัวใจ๋ ความมืด ความบ่ฮู้ ความบ่เข้าใจ๋ของศรัทธาก็จะได้ก้อยๆ เลือนหายไปเตื้อน้อยเตื้อน้อย แม้ความมืด ความบ่เข้าใจ๋จะเลือนหายไปบ่เสี้ยงก็ต๋าม แต่ความเข้าใจ๋ ความฮู้อย่างถ่องแท้ ในก๋านดำเนินชีวิตตี้ถูกต้องและดีงาม ต๋ามคุณธรรมและศีลธรรม ต๋ามจรรยาบรรณในก๋านเป๋นมนุษย์ ตี้จะอยู่พร้อมกั๋นในโลกนี้ ด้วยความเมตต๋าธรรมเอื้อเฟื้อเผื่อแผ่ ก๋านอยู่ในครอบครัว ก๋านเป๋นป้อเป๋นแม่ ก๋านเป๋นป้ออุ๊ยแม่อุ๊ยก็ดี ก๋านเป๋นลูกเต้าหลานเหลนก็ดี เนี่ยศรัทธาสาธุชนท่านผู้ฟังตังหลาย เนี่ยล้วนแต่ถ้าฟังธรรมะแล้ว สามารถอยู่ได้ อยู่คนเดียวก็ได้ ลูกเต้าหลานเหลนบางทีมีหน้าตี้ก๋านงานจะต้องไปตี้หั้นตี้นี่ ไปทำมาหากิ๋น เนี่ย ศรัทธาบางคนอยู่คนเดียว เออ บ่เกยอยู่คนเดียว แต่พอมาฟังธรรมะเข้าใจ๋อยู่คนเดียวก็ได้ ถ้ายังจ้วยตั๋วเก่าได้อยู่ แต่บางคนมีบุญนัก ลูกเต้าอยู่แวดหน้าแวดหลัง อันนี้ก็สุดแท้แต่แต่ละคนแต่ละท่านอาจจะบ่เหมือนกั๋นเนาะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต๋อนนี้ก็เหมือนกั๋น สถานีต่างๆ ได้เกิดขึ้นหลายพื้นตี้ ด้วยเมตตาธรรมของเจ้าของสถานีต่างๆ ได้เปิดโอกาสหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังได้รับฟังธรรมะ ทำหื้อแต่ละตี้มีเสียงสถานีวิทยุเกิดขึ้น บางคนวันนั้นมีโทรถามมา คืนนี้น่าจะฟังสถานีวิทยุอยู่ ท่านอาจ๋ารย์ต๋อนนี้ เมื่อก่อนเนี่ยแม่เนี่ยฟัง ผ่อทีวี ผ่อละคร ผ่อหยังต่างๆ บางเตื้อค่ำมาลูกบ่ได้อยู่ เปิ้นซื้อโทรทัศน์ ทีวีหื้อเครื่องนึ่งไว้บ้าน เพื่อป้องกั๋นหื้อป้อแม่นี่บ่อยู่บ่ม่วน บ่ดีง่วงเหงา บ่จั้งอู้กับใผตี้ไหนตางใด เปิ้นก็ซื้อโทรทัศน์ ทีวีไว้หื้อป้อแม่ไว้เครื่องไว้เปิดฟัง เปิ้นบอกว่า เอ๊ะ ฟังไปผ่อไปบางเตื้อ ผ่อละครทีวี ผ่อหยังต่างๆ บ่าเดี่ยวนี้ พอฮู้ข่าวว่าวิทยุเปิ้นมีธรรมะมาเตศน์ บางคนก็บ่มีโอกาสไปวัดไปวาบางเตื้อ ด้วยก๋านด้วยงานพ่อง ด้วยสิ่งแวดล้อมบ่อำนวยในบางเรื่องบางราว บางเตื้อวัดก็อยู่ห่างไก๋ เลยทำหื้อลองเปิดผ่อตางสถานีวิทยุฟังไป พอฟังไป ฟังไปแล้วเข้าใจ๋ ถูกต้องกับวิถีชีวิตของตั๋วเก่า ทำหื้อเกิดความสุขขึ้นมาอย่างกะทันหัน จากก๋านฟังธรรมะนั้น ทำหื้อเกิดความสุขโดยบ่ต้องอิงอาศัยอย่างอื่น เพียงแต่ฟังธรรมะแล้วนำมาพิจารณาและเข้าใจ๋ ในก๋านใจ๊ชีวิตของตั๋วเก่าอย่างถ่องแท้และถูกต้องและดีงาม ทำหื้อความสุขได้เกิดขึ้นทันที แบบนี้ศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านธรรมะในค่ำคืนวันนี้แต่ละตี้ เดี๋ยวสักกำต๋อนสุดท้ายหื้อศรัทธาโทรมาอู้จ๋าก็ได้ หลักก๋านก๋านใจ๊ชีวิตในชีวิตประจ๋ำวันตึงวันนี้ศรัทธา ขออู้กับศรัทธาด้วยความเป๋นจริงว่าขอศรัทธาหื้อมีศีลมีธรรมตั๊นนะศรัทธา มีความเมตตาธรรม มีความเมตตาเอื้อเฟื้อเผื่อแผ่ต่อกั๋น ขอหื้อฮักษาศีล บริสุทธิ์พ่องบ่บริสุทธิ์พ่อง ขอหื้อฮู้จัก และเข้าใจ๋และฮักษา พยายามฮักษา เอาละ ได้ตะอ้านสังคมก็เป๋นสุขปอสมควรนะ แต่ตึงวันนี้น่าหันใจ๋อย่างตี้ญาติโยมศรัทธาได้ฮู้ได้หัน ลงข่าวคราวจากสื่อต่างๆ ตึงวันนี้เกิดขึ้น ศรัทธาสาธุชนท่านผู้ฟัง กึ๊ดเอาเต๊อะ หลายเรื่องหลายราวตี้เกิดขึ้นนะ แต่เถิงวันนี้เกยฟังแต่ก่อนเมื่อสมัยเป๋นเณรเนาะ ฟังหลวงพ่อพุทธทาสต้านเทศน์ เปิ้นบอกไว้ ศีลธรรมบ่ปิ๊กมาโลกาจะวินาศ จะวินาศ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เถิงวันนี้ภัยต่างๆ ได้เกิดขึ้นหลายเรื่องหลายยาว อันนั้นต่างๆ สะปะอย่าง แต่ปรากฏว่าบางคนเนี่ยปล่อยวางได้สบาย วันนั้นมีโยมโทรมา ท่านอาจ๋ารย์ ตั้งแต่ฟังธรรมะมา 4-5 ปี๋แล้ว บ่าเดี่ยวนี้สบายแล้ว สบายจะได้ บอก เปิ้นว่า สบายอยู่คนเดียวก็ได้ ใผมีปัญหาเรื่องเกิดขึ้นเมืองหลวง เมืองหลวงตี้หั้นตี้นี่ เปิ้นบ่อู้กั๋น เอาก็เฉย ท่านอาจ๋ารย์ ก็เหมือนแต่ก่อนนี่ วุ่นวายสับสนเนี่ย อยากได้เข้านั่นเข้านี่ ยิ่งบ่าเดี่ยวนี้โควิดขึ้นมานี่ เป๋นหยัง เปิ้นว่า เป๋นตางปู๊นตางนี้ เฮาก็ป้องกั๋นตั๋วเก่าเสีย ฟังหั้นเปิ้นกิ๋นยานั่น ทำแบบนี้ บ่าเดี่ยวนี้สบาย บ่ได้กังวลสักอย่าง บ่ได้กังวลอะหยังสักอย่างละ พออยู่ได้มีหาย หายไปเสีย กิ๋นยู้กิ๋นยา ฟังข่าวหมดแล้ว ฟังตี้อาจจะว่าเจียงใหม่เปิ้นเกิดคลัสเตอร์ ตี้อำเภอแม่ริมเปิ้นเล่าหื้อฟังนะ ตี้จริงอาตมาก็เข้าใจ๋ แต่เขาก็ ผมอาตมาก็ฟังอยู่ บอกว่า เปิ้นออกมากิ๋นยู้กิ๋นยาสมุนไพร ฟ้าทะลายโจรพ่องหยังพ่อง บ่าเดี่ยวนี้ก็ ตางบ้านแม่เขานี่ ปลูกไว้หลายตี้เนาะ ปลูกไว้หลาย คนรอบบ้านนี่ เมื่อปี๋ซืนนะ ปลูกไว้นะ ต๋อนแรกปลูกบ่กี่ต้น บ่าเดี่ยวนี้เต๋มหมดละ เถิงวันนี้ ถ้าเป๋นหวัดเป๋นไอมากิ๋น ก็ยังแควนหน้อย บ่เป๋นหยังฮ้อ วันนั้นหมอเปิ้นมา อสม. เปิ้นมา เปิ้นหื้อไปตรวจ บ่มี เปิ้นว่า อันบ่มี ไปตรวจแล้วบ่มี เปิ้นก็ดีใจ๋ แต่มีคนข้างบ้านแต่ก่อน ก่อนนั้นน่ะ เปิ้นเป๋นสองสามคน แม่ก็ไปกิ๋นข้าวกับเปิ้นน่ะ นึกว่าแม่จะเป๋น ปรากฏว่าบ่เป๋นสักกำหอก เพราะว่าแม่ปิ๊กมากิ๋นฟ้าทะลายโจรหลายใบ จะเป๋นอย่างอั้นแต๊กาแม่เฮ้ย บอกว่า แต่นะหมู่ได้ยินตางปู๊นเปิ้นเล่ามา เขาก่อนเปิ้นก็เล่ามา คนนั้นก็เล่ามา ฟังข่าวตี้เจียงใหม่ ในอำเภอแม่ริมเปิ้นก็บอกว่าไล่แจกจาวบ้านคนละต้นสองต้นไปปลูกไปนี่ ก็เป๋นอย่างอั้นแต๊ ก็ปรากฏว่าเลยบ่กังวลอะหยังสักอย่าง เปิ้นบอกวันนั้น ก็เลย ดีแล้วกาแม่บ่กังวล แม่ก็บ่ตุ๊กใจ๋แล้วเนาะ ถ้ากังวลนี่จะตุ๊กใจ๋ น่าจะลำบากใจ๋ อย่างต๋อนนี้เป๋นต้นหลายพื้นตี้ตี้โรคภัยไข้เจ็บเกิดขึ้นต๋อนนี้ นั่นระบาดอยู่หลายพื้นตี้ อย่างจังหวัดละปูนนี่ ตี้บ้านโฮ่ง ตี้บ้านห้วยละ ห้วยโทก ป่าปู ตำบลป่าปูก็ดี หลายพื้นตี้เนาะ ก็ขอเอาใจ๋จ้วยหื้อหายโรคหายภัย หายเจ็บหาย เอาใจ๋จ้วยอย่างหื้อหายวันหายคืนเนาะ โรคภัยไข้เจ็บอย่าได้เบียดเบียน ขอหื้อปลอดภัยกู้คนกู้คนนะ ตางห้วยละ ห้วยโทก ตำบลป่าปู ป่าแป๋ หมู่นี้ หลายหมู่บ้านอยู่นะ พอเกิดขึ้นแล้วก็ดูแลรักษา ได้รับความเมตตาจากคนใจ๋บุญ ไปจ้วยเหลือฟุ่มเฟือ เมตตาเอาข้าวเอาของไปแจกไปจ่าย ไปมอบหื้อแก่คนต้องกักตั๋ว บ่ออกไป ออกไปไหนบ่ได้ ด้วยเมตตาธรรม ออกมาจิตจากคนตี้มีเมตตาธรรม เอื้อเฟื้อเผื่อแผ่ก๋านบริจาคตานเหล่านี้ เป๋นตี้น่าอนุโมทนาอย่างยิ่งนะ เป๋นน่าอนุโมทนาเป๋นอย่างยิ่ง เนี่ย จาวพุทธเฮา คนเฮาเกิดมาแล้วมีเมตตาธรรมต่อกั๋น เอื้อเฟื้อเผื่อแผ่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คือเอาแต่ก๋านเอื้อเฟื้อเผื่อแผ่เมตตาต่อกั๋นเนี่ย บ่ใจ้จะไปซอบผ่อ จะมีทั่วไป บ่ใจ้ ต้องเกิดมาจากห้วงหัวใจ๋ของคนผู้นั้นๆ นะ ก๋านหื้อเนี่ย จิตใจ๋เนี่ยมุ่งไปตางก๋านหื้อตานนะเนาะ ทานะบารมีได้เกิดขึ้นแล้วนะ ก๋านหื้อตานเนี่ย ผมว่าหื้อตานกับสัตว์เดรัจฉานเนี่ย ตี้เกยอู้ฟังตางสถานีวิทยุ เนี่ยได้เป๋นก๋านหื้อตานแล้ว ญาติโยมศรัทธา หื้อตานแล้ว แต่เจ๊าอู้ไปกำนึ่งตางสถานีวิทยุนี่แหละ 6 โมงเถิง 7 โมงแต่เจ๊านะ ออนไลน์ลงไปตางสถานี ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรมมาโดยตลอด ออกอากาศหื้อเป๋นประจ๋ำ ว่าข้าวห่อมีความจ๋ำเป๋นต่อชีวิต ข้าวห่อติ๊บเนี่ย ข้าวห่อนี่เสบียงติ๊บนะ เสบียงข้าวห่อนี่นะ ในวัฏสงสารจะต้องเวียนว่ายต๋ายเกิดศรัทธา ยาวไก๋นี่ แต่ถ้าผู้ใดคนใดก็ต๋าม ถ้าทำข้าวห่อไว้กับตั๋วเก่าแล้ว ญาติโยมศรัทธา บ่ต้องไปกังวลอยู่ในถุงนั่นนี่ ไปเมื่อตอนก็ดี บ่ายโมงแล้วก็ดี หิวข้าวขึ้นมาก็โจ้มากิ๋นเมื่อใดก็ได้ แต่ถ้าใผบ่ได้ห่อข้าวไว้ศรัทธา ก๋านต้าก๋านตางเดินตางนี่ จะไปกิ๋นตี้ไหน จะอยู่อย่างใด สมัยก่อนสมัยศรัทธา เตียวไปกั๋นเป๋นวันๆ เนี่ย แต่เจ๊าก็อู้ไปกำนึ่งแล้ว แต่อาจจะบ่ทั่วสถานี ภาคค่ำนี่ 20 กว่าสถานี ได้รับความเมตตาจากเจ้าของสถานีต่างๆ เป๋นอย่างยิ่ง ด้วยเมตตาธรรมสูงยิ่ง เพราะฉะนั้นเลยอู้ญาติโยมศรัทธาฟังว่า ข้าวห่อข้าวติ๊บของป้อเก่าตี้ห่อไว้เป๋นอย่างดี นั่นคือบุญกุศลนะศรัทธา ตี้ศรัทธาทำไว้อย่างดีแล้ว ถ้าศรัทธาทำไว้ดีแล้วนั่นแหละ บุญกุศลเหล่านี้แหละศรัทธาสาธุชนท่านผู้ฟัง จะนำปาญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ไปสู่นะ เส้นตางตี้ถูกต้องและดีงาม แม้ก๋านเดินตางจะเมื่อยล้าลำบากขนาดไหนของชีวิต แต่บุญกุศลนี่บ่เกยทอดทิ้งศรัทธาสาธุชนท่านผู้ฟัง บุญกุศลนี่จะติดต๋ามไปกู้ตี้ศรัทธาเอ๋ย ไปกู้ตี้ จะตุ๊กข์ถูกต้องลำบากก็ต๋าม อย่างต๋อนเนี้ยประเทศไทยตี้ไหนก็ต๋าม ถ้ามีคลัสเตอร์เกิดขึ้น โรคภัยไข้เจ็บนะ ระบาดเกิดขึ้นนี่นะ แต่ละคนตี้ปอมีอันจะกิ๋น ก็ลุกขึ้นมาจ้วยเหลือฟูมเฟือ เอื้อเฟื้อเผื่อแผ่ ซึ่งกั๋นและกั๋นด้วยเมตตาธรรมนะ อันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย หลายพื้นตี้ในแผ่นดินไทยนี้ แทบทั่วทุกพื้นตี้ โดยตี้บางครั้งรัฐเองอาจจะจัดก๋านดูแลบ่ทั่วถึง แต่ด้วยเมตตาธรรมของผู้คนตี้เกิดมาร่วมโลกตวยกั๋น ร่วมชุมชนในสังคมตวยกั๋น เข้าใจ๋และฮู้ในก๋านดำเนินชีวิตตี้ถูกต้องและดีงาม เข้าใจ๋ในก๋านหื้อตานฮักษาศีลภาวนา สิ่งเหล่านี้จะทำหื้อสังคมมีความสุข แม้ปัญหาเกิดขึ้นในเรื่องราวต่างๆ ตี้เกิดขึ้น สามารถแก้ไขด้วยตานศีลภาวนาก็ได้นะ ตานศีลภาวนาสามารถแก้ไขปัญหาสังคมได้เป๋นอย่างดียิ่ง ศรัทธาสาธุชนท่านผู้ฟัง เพราะถ้าคนมีก๋านหื้อตานแล้ว แน่นอนเลยความสุขย่อมเกิดขึ้นจากผู้ได้รับ ผู้หื้อก็มีความสุขนี่ แต่ถ้าศีลธรรมเนี่ย ศีลเนี่ย ทาน ศีล ภาวนา ศีลนี่ถ้ามีก๋านฮักษาพ่อง รับประกั๋นว่าจะฮักษาได้บ่เต็มตี้ บ่ทั่วทุกคน บ่เต็ม 100% ก็ต๋าม เข้าใจ๋เป๋นอย่างนั้น ถ้า 100% รับประกั๋นคุณภาพ ปิดอบายภูมิเป๋นแน่แท้ แต่ว่าเมื่อบ่เต็มตี้ อย่างน้อยก็ 60% 70% เนี่ย โอ้ ศรัทธา สังคมอยู่เย็นเป๋นสุข ไปตี้ไหนก็ปลอดภัย แก้ไขปัญหาต่างๆ ได้อย่างสบาย ปัญหาสังคมก็น้อยลงไป ปัญหาต่างๆ ก็ได้เบาบางลงไป ก๋านดำเนินชีวิตด้วยความเป๋นอยู่ก็ไปตลอดรอดฝั่งได้สบาย เข้าห่อติ๊บในก๋านเดินตามวิถีชีวิตวัฏฏะสงสารนี่ อย่างสมมุติว่าศรัทธาต๋ายปุ๊บ นี่นะศรัทธา ต๋ายจากโลกนี้ไปนะ ต๋ายเฉพาะก๋ายบ่ดายนะ ศรัทธาสาธุชนท่านผู้ฟัง ร่างก๋ายนี่สลายไปแต๊ แต่จิตใจ๋นั้นบ่ได้สลายนะศรัทธา ศรัทธาจะต้องเข้าใจ๋แบบนี้ ร่างก๋ายนี้ต๋ายไปแต๊นะ ทุกคนก็ผ่อไปแล้วว่าบ่เคลื่อนบ่ไหวแล้ว คนตี้จากโลกนี้ไป คนตี้ต๋ายจากโลกนี้ไปบ่ได้เคลื่อนไหวแล้ว แต่ความเคลื่อนไหวตี้เฮาผ่อบ่หันนั้นคือจิต ดวงจิตวิญญาณดวงใจ๋นี่แหละ ตี้ต้องออกจากร่างก๋ายทิ้งไป โดยหมดวาระแล้ว หมดบุญแล้ว ต้องออกจากร่างก๋ายไปแล้ว ร่างก๋ายนี้จะต้องสลายไปเป๋นแน่แท้ ห้ามตึงบ่อยู่ บอกตึงบ่ฟัง ฉุดไว้ก็ตึงบ่ได้ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเนี่ย ร่างก๋ายมันต๋ายจากจิตไปแล้ว แต่จิตนั้นบ่ได้ต๋าย จิตนั้นจะต้องเดินตางต่อไป เดินตางไปตี้ไหน นี่แหละก๋านเดินตางของชีวิตมันยาวไก๋ จะต้องเดินตางต่อไป ในภพภูมิต่างๆ บางคนต๋ายไปแล้ว ไปเกิดตี้หั้นตี้นี่ ยิ่งเดือนนี้อย่างตี้อู้แต่เจ๊า อู้วันก่อนๆ ครูบาอาจ๋ารย์ก็มาอู้กู้ต๋นกู้องค์อะ ด้วยความเป๋นห่วงศรัทธาสาธุชนทุกคนทุกท่าน บางคนอาจจะไปวัดไปวา ไปตานข้าวตานของ ตานอุทิศบุญกุศลต่างๆ เพื่อก๋านเดินตางของญาติกาปี้น้องตี้เดินตางไปก่อนหน้าแล้ว เฮานี้ยังมีหลงเหลือชีวิตอยู่ แต่คนตี้เดินตางก่อนหน้าเฮาแล้วนะ บ่ฮู้ว่าเปิ้นไปถูกตางก่อน เปิ้นเดินตางหลงต้าหลงตางไปตี้ไหน คิดจะหิวนะ จะหิวข้าวหิวน้ำ บางคนอาจจะบ่ได้แป๋งห่อข้าวไว้หื้อดี บางคนแป๋งห่อข้าวไว้ดีแล้ว น่าอนุโมทนาเป๋นอย่างยิ่ง เพราะทิ้งร่างก๋าย ร่างก๋ายต๋ายจากจิตไปแล้ว ละไว้บนโลกนี้สลายไปแล้ว แต่จิตดวงนึ่งของเจ้าของจิตนั้น จะต้องเดินตามต่อไป ไปเสวยผลของกรรมตี้ได้สร้างไว้ในชาติปัจจุบันและอดีตตี้อันยาวไก๋ บ่สามารถจะวัดนับถอยหลังไปได้ มีพระสัมมาสัมพุทธเจ้าองค์เดียวเต้าอั้นตี้จะฮู้ว่า เบื้องต้นนั้นได้สร้างกรรมอะหยังมาไว้พ่องตี้ไหน ยาวไก๋อย่างใด เพราะฉะนั้นศรัทธาสาธุชนท่านผู้ฟัง อยากจะฝากญาติโยมศรัทธาไว้ในค่ำคืนวันนี้แต๊ๆ ว่าขอศรัทธาตังหลาย จะได้ไปประมาทในชีวิตนี้เป๋นอย่างยิ่ง ขอศรัทธาสาธุชนทุกท่านตี้ฟังรายการสถานีวิทยุอยู่นี้ พยายามสร้างบุญบารมีกับตั๋วเก่า ใผหื้อตานก็ดี ใผฮักษาศีลก็ดี ใผภาวนาก็ดี เหล่านี้เป๋นเสบียงติ๊บ แต่ละอย่างแต่ละอย่างต่างกั๋นออกไป คนนึ่งอาจจะหื้อตานมาโดยตลอด หื้อตานถ้าส่งผลดี ในนาดี ในไฮ่ดี ดินดีอย่างดี ก็มาจาติต่อไปนี่สบายศรัทธา ร่ำรวยเป๋นสะข้วยเศรษฐี แต่ถ้าบ่ได้ฮักษาศีลเนี่ย ศรัทธา อย่างตี้ครูบาอาจ๋ารย์ อย่างตี้ศรัทธาตังหลายไปฟังธรรมะแต่ละตี้ตี้เกิดขึ้นแต่ละแห่ง ฟังธรรมะแล้วมานำพิจารณาเนาะ บางคนโลกปัจจุบันนี้หันกั๋นชัดๆ อยู่ศรัทธา หันชัดเจนจะได้ หันชัดเจนว่าแต่ละคนเนี่ย เจ็บป่วยบ่ใจ้เหมือนกั๋น เจ็บป่วยบ่เต้ากั๋น เวลาก็ต่างกั๋นไป และละโลกนี้ไปก็ต่างเวลาต่างตี้ต่าง แต่ละตี้แต่ละแห่งบ่ใจ้เต้ากั๋นเหมือนกั๋น แต่หลังจากละร่างก๋ายต๋ายจากไปแล้วนั่นแหละ นั่นแหละ บุญกุศลเนี่ยจะเป๋นเปื้อนสนิทมิตรสหายติดต๋ามเฮาไปทุกภพทุกชาติ ศรัทธาสาธุชนท่านผู้ฟัง บางคนบ่เกยเจื้อเลยนะ ยังมีอยู่นะ ตี้ถามว่า ต๋ายแล้วไปไหน ต๋ายแล้วขึ้นสวรรค์แต๊กา ไปนรกแต๊กา มาเกิดเป๋นมนุษย์ มาเป๋นสัตว์เดรัจฉานแต๊กา แล้วคนต๋ายยังบ่มาบอกสักคน ต๋ายไปเมินแล้วนี่ ก็เลอะบันเตื้อ แต่บางคนระลึกชาติได้ สำหรับคนตี้ระลึกชาติได้นั้น แน่นอนเลยทีเดียวนะ เปิ้นจะบ่พะวาพะวงนะ เปิ้นจะฟั่ง แล้วบางคนต๋ายแล้วฟื้นก็มีบ่อยๆ ครั้ง คนตี้ต๋ายแล้วฟื้นเนี่ย รับประกั๋นคุณภาพเลย คนนั้นจะบ่ปิ๊กไปทำความชั่วแล้ว จะทำแต่ความดี เพราะมาจากสาเหตุเปิ้นไปตกนรกหมกไหม้ เปิ้นเปิดโอกาสปิ๊กมา มาเป๋นมนุษย์แถม เพราะบางคนพญายมราชสั่งหื้อในนิรบาล ยมบาลไป ได้เวลาแล้วไปเอาไป ลงนรก ผิดคนก็มี ผิดจื้อผิดเสียงก็มี เกยเกิดขึ้นสมัยก่อนนะ เกยมาเล่าตางสถานีวิทยุหลายครั้งแล้ว ศรัทธาสาธุชนท่านผู้ฟังนะ เกยมาเล่าตางสถานีหลายครั้งแล้ว ศรัทธาเอ๋ย เนี่ย เรื่องเหล่านี้เป๋นอุทาหรณ์ เรื่องเหล่านี้เป๋นตั๋วอย่าง เรื่องเหล่านี้ทำหื้อคนตี้เจื้อ ทำหื้อคนตี้ได้ฮู้ได้หันอยู่ใก้สัมผัส สำหรับคนตี้ต๋ายแล้วฟื้น เมื่อคนตี้ต๋ายแล้วฟื้นจะมาบอกชัดเจนเลยว่า ก๋านต๋ายไปแล้วไปตี้ไหน ไปตางใด ไปอย่างใด ไปตกอยู่อย่างใดพ่อง ลำบากยากเข็ญเต้าใดเป๋นอย่างใด นี่ศรัทธาสาธุชนท่านผู้ฟัง กึ๊ดเอาเต๊อะ ญาติโยมศรัทธาสาธุชนตังหลาย แล้วคนนั้น ต้านตี้บ่เกยเข้าวัด บ่เกยไปวา บ่เกยทำบุญ บ่เกยสุนตาน บ่เกยเมตต๋า บ่เกยเอื้อเฟื้อ บ่เกยเผื่อแผ่ใผ แต่เมื่อฟื้นขึ้นมาปุ๊บ หลังจากต๋ายไปเป๋นวันก็มี เป๋น 4-5 ชั่วโมงก็มี หมอว่าหมดสติไปแล้ว เตรียมตั๋ว เตรียมล่องมาได้ ตางหลังบ้าน ตางบ้านเปิ้นน่ะ เปิ้นเตรียมไว้แล้ว ก๋างเต็นท์ ก๋างต้า บุกงัว บุกหมู บุกหยัง เตรียมกั๋นไว้ เพราะกึ๊ดผ่อลอศรัทธาขนาดนั้น แต่ปรากฏว่า ฟื้นขึ้นมาแถม ฟื้นขึ้นมาแถมแล้ว บ่ต๋ายสักกำ หมอก็งงเป๋นหลายตี้หลายแห่งหลายครั้ง ถ้าเกิดขึ้นแบบนี้ ใผจะบ่งงเล่า พองงเข้ามา ฟื้นขึ้นมาจะใด ชีพจรบ่ได้เต้นแล้ว ชีพจรสงบลงไปแล้ว เตรียมตั๋วจะห่อใส่เข้าล่องเข้าหีบแล้ว แต่ปรากฏว่าล่องดังขึ้นมา กึกกัก กึกกัก เปิดฝาออกมา ปรากฏว่าหิวน้ำ นี่ ศรัทธาสาธุชนท่านผู้ฟัง แล้วเอาน้ำหื้อกิ๋น ปั๊ดโธ่ กั๋ว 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 นี่ กั๋วหยัง กั๋ว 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 บ่จั้งอู้หยังสักอย่างเตื้อ ปรากฏว่าเมื่อกั๋ว กั๋วแล้วก็เอาละ พอทีหลังมา ตัดสินใจ๋ โอ้ บ่กิ๋นเหล้า บ่กิ๋นเหล้า เมายา บ่สักอย่างนะ จะถือศีล จะถือธรรม ไปวัดไปวา พอไปฮู้ไปหันบางสิ่งบางอย่างตี้ศรัทธาเขา เฮาเขาตังหลายบ่สามารถจะฮู้ได้ แต่ด้วยรหัสกรรมตี้เปิ้นต้องต๋ายจากโลกนี้ไปบ่กี่ชั่วโมง บางคนอาจจะเป๋นวันนึ่ง แต่ปิ๊กมาฟื้นขึ้นมาแบบนี้ ศรัทธา เนี่ย ชีวิตหลังความต๋าย มันเสี่ยงหลายเรื่องหลายราว ศรัทธา ต๋ายแล้วบ่ใจ้ว่าจะจบเลย ศรัทธาเอ๋ย ต้องท่องเที่ยววัฏสงสารนี่ โอ้ ศรัทธาสาธุชนท่านผู้ฟัง กึ๊ดเอาเต๊อะ ยิ่งอายุนักขึ้นเต้าใด เกยอู้เป๋นประจ๋ำ แต่บางคนแป๋งห่อข้าวติ๊บไว้อย่างดีแล้ว ต๋ายเมื่อใดก็ได้ท่านอาจ๋ารย์ วันไหนก็พร้อมอยู่แล้ว เป๋นสำเนียงสุ้มเสียงคนตี้มีความมั่นคงในจิตใจ๋ เป๋นสำเนียงสุ้มเสียงของคนตี้มั่นคงแล้วนะ เจื้อมั่นในจิตใจ๋ เจื้อมั่นในบุญกุศลอย่างเต็มตี้ ว่าต๋ายไปแล้วนี้พร้อมเต็มตี้ เพราะว่าได้ทำบุญทำตานมาตลอด นึกเถิงบุญ นึกเถิงกุศลตลอดเวลา ถ้าได้สร้างความดี คนได้สร้างความดี ศรัทธา กับคนได้ไปทำความชั่ว ความชั่วกับความดีมันต่างกั๋นอย่างสิ้นเชิง เอาง่ายๆ ว่าเวลาเฮาหิวน้ำก็ดี เอาง่ายๆ เวลาเฮาอิดอ่อนเมื่อยล้าก็ดี มันฮ้อนอบอ้าว ใค่อาบน้ำแต๊เน่อนี่ น้ำเย็นกับน้ำอุ่น น้ำฮ้อนนี่กับน้ำเย็นมันจะต่างกั๋นขนาดไหน ศรัทธา กึ๊ดเอาเต๊อะ ถ้าน้ำเย็นมาชโลมร่างก๋ายของคนตี้อิดอ่อนเมื่อยล้า เหงื่อแตกปิ๊ปัง นั่งพักผ่อน อาบน้ำแต๊เน่อนี่ กับคนนึ่ง โอ้ ใค่อาบน้ำอาบท่า ใค่นี้ ปะน้ำฮ้อนน้ำอุ่นลงมาชโลมร่างก๋าย มันจะฮ้อนขึ้นแหมปานใด มันต่างกั๋นแบบนั้น ศรัทธา ศรัทธาสาธุชนท่านผู้ฟัง แต่ละคนแต่ละตี้ แต่ละแห่ง ล้วนแต่นี่มีจิตใจ๋เหมือนเดียวกั๋นหมด จิตใจ๋มีทุกคนหมด แต่กึ๊ดต่างกั๋น อู้ต่างกั๋น ความประพฤติออกมาตางก๋ายก็ต่างกั๋น มาจากรหัสกรรมตี้สั่งสมมาบ่เต้ากั๋น บ่เหมือน เพราะฉะนั้นพวงมาลัยชีวิตของแต่ละคนนั้นต้องกำไว้หื้อมั่น กำไว้หื้อดี หมุนหื้อถูกต้องและดีงามแต๊ๆ ชีวิตก็จะได้เปลี่ยนแปลงไปในเส้นตางตี้ถูกต้องและดีงาม ศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านธรรมะ แต่ละคืน แต่ละเจ๊า แต่ละค่ำ บางคนฟังแต่เจ๊า ตั้งแต่ตี 3 ตี 4 ฟังครูบาอาจ๋ารย์เตสน์ธรรมะ บางคนฟังธรรมะ มรดกธรรมกำเมือง มรดกธรรมกำเมืองนี่บ่ใจ้ธรรมดา ศรัทธา ฟังไปจ๋นจบน่ะ จะมีธรรมะแฝงไว้อย่างล้นเหลือในบางเรื่องบางราว ทำหื้อฮู้จักในก๋านสร้างบารมีธรรมของตั๋วเก่า ของผู้อื่น ของโพธิสัตว์เจ้า ของครูบาอาจ๋ารย์เจ้า ของพระสัมมาสัมพุทธเจ้าเป๋นอย่างดี เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นศรัทธาสาธุชนตังหลาย มาปบปะกั๋น เฮามาอู้จ๋ากั๋นแบบนี้แหละ ว่า เออ เฮาควรจะเยียะอย่างใด ทำอย่างใดดี ถ้าถามว่า เอา คืนนี้ท่านอาจ๋ารย์จะเอาหยังมาหื้อศรัทธา หื้อได้กึ๊ด หื้อได้พิจารณา ก็แต่ละวันแต่ละคนแต่ละท่านตี้ดำเนินชีวิตประจ๋ำวันอยู่แล้ว จะไปมีอะหยังนักหนา ตานศีลภาวนานี่ ใผก็อู้ได้ แต่ก๋านกระทำนั้นอาจจะต่างกั๋นไป นี่ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางคนทำมาโดยตลอดอยู่แล้ว สร้างมาโดยปกติ จัดแจ๋งแต่งดาชีวิตของตั๋วเก่าอย่างถูกต้องและดีงาม น่าอนุโมทนาเป๋นอย่างยิ่ง น่าชื่นอกบานใจ๋ น่าทัศนาไปฮู้ไปเข้าใก้ไปอู้ไปจ๋า สำหรับคนตี้มีศีลมีธรรม มีคุณธรรมความดีเกิดขึ้น เพราะเข้าไปแล้วสบาย บ่ต้องกั๋วเดือดร้อน บ่ต้องกั๋วอันตรายจะเกิดขึ้น จากคนตี้มีศีลธรรม แต่ถ้าคนตี้บ่มีศีลธรรม ศรัทธากึ๊ดผ่อเนาะ ศรัทธาจะกล้าเข้าใก้วะ ศีลห้าข้อเต้านั้นในโลกนี้ ศีลห้าข้อนี่แหละ ถ้าผิดแล้ว บ่สามารถจะแก้ไขได้ บางคน โอ้ ผิดติด ติดงอกแงกเลยเรื่องความชั่ว บ่สามารถจะแก้ไขได้ น่าสงสารขนาดไหน คนตี้บ่สามารถจะฮักษาศีลห้าได้ 50% ศรัทธาสาธุชนท่านผู้ฟัง ชีวิตสังคมตึงวันนี้ตี้เดือดร้อนนี่นะ บ่ใจ้เดือดร้อนจากสิ่งอื่นนะศรัทธา เดือดร้อนจากก๋านผิดศีลธรรมตังนั้น ศรัทธาลองนั่งพิจารณาคืนนี้เนาะ เพราะว่าชีวิตของตั๋วเก่าและผู้อื่น ศรัทธาเหย ลองกึ๊ดเอาเต๊อะ ศรัทธาถ้ามานั่งกึ๊ด แอบนั่งกึ๊ดคนเดียวเนาะ ว่าค่ำคืนนี้เนี่ย ลองกึ๊ดผ่อตั้งแต่ศรัทธาน้อยขึ้นมาจ๋นใหญ่ป๋านนี้ อายุ 50-60 ปี๋ 70 80 90 ปัง แล้วก็มาพิจารณา ว่า เอ๊ะ ศีลธรรมนี่มันดีอย่างใด มันจุ่มเย็นอย่างใด ถ้าใผมีศีลมีธรรมมันจะดีก่อ แล้วเฮาจะมีศีลกับเปิ้นก่อ กึ๊ดเอาเต๊อะศรัทธา ตึงวันนี้กฎหมายตี้ร่างกั๋นบ่ฮู้กี่ปันฉบับ กี่ปันมาตรา กี่ร้อยมาตรา กี่ปันกี่ร้อย แก้ๆ ลื้อๆ นะ มาจากคนตี้บ่เข้าใจ๋ มาจากคนตี้บ่ฮู้จักตั๋วเก่า มาจากคนตี้บ่ฮู้จักศีลธรรม เตื้อศีลห้าฮู้ แต่ปฏิบัติต๋ามบ่ได้ เพราะฉะนั้นในพระพุทธศาสนานี่แหละศรัทธาเหย เปิ้นหื้อตานแล้วบ่ปอ หื้อฮู้จักศีลแล้วหื้อปฏิบัติต๋าม ฮักษาพ่อง ฮักษาศีลแล้วบ่ปอก็คือเจริญภาวนาแถม บางคนวันนั้นมีโยมถามมา ท่านอาจ๋ารย์ นะ บางเตื้อเฮาก็บ่มีโอกาสได้ไปภาวนาตี้วัด แต่ภาวนาตี้บ้านได้ก่อ บอกว่าได้กู้ตี้ โยมเอ้ย ก็โยมถามมานี่อาตมาดีใจ๋ ดีใจ๋จาใด ก็ดีใจ๋ว่าโยมถามมาว่า ปฏิบัติธรรมนี่อยู่ตี้บ้านทำได้ก่อนี่กา แสดงว่าโยมมีความประสงค์อยากจะปฏิบัติธรรม ก๋านปฏิบัติธรรมต่างๆ ศรัทธา ฮักษาศีลห้าข้อ ห้าข้อนี่บางคนเนี่ย เดี๋ยวจะอู้เถิงปฏิบัติธรรมสักกำ เรื่องห้าข้อ วันนั้นถามไล่ โยมเปิ้นไล่ ไล่บ่ถูกนะศรัทธา โยมไปวัด ไปบ่นะ ไปฮับศีลกับเปิ้นก็ไปฮับ ตี้จริงศีลอยู่ในนี่แหละ แต่ไปฟังตุ๊เจ้าเปิ้นอู้ฟัง ไปสมาทานเปิ้นว่า คือมันแน่น เกี่ยวมันจะได้แน่นขึ้นน่ะ ปรากฏว่าถามว่า ศีลข้อหนึ่ง ลองอธิบายฟังดู หมายความว่าจาใด ไล่ตั้งแต่ข้อหนึ่งเถิงข้อห้า ก็น่าหันใจ๋เปิ้น เปิ้นยังว่าบ่ถูกตี้ ว่าข้อหนึ่ง ข้อสอง ข้อห้านี่ หมายความว่าอย่างไร คืออะหยัง เนี่ย แต่ศรัทธาเปิ้นได้บุญเหมือนกั๋นนะ คนตี้เล่าบ่ถูกเนี่ย ถามว่าได้บุญจาใด ก็เปิ้นมีศรัทธาไปวัดไปวาเนาะ มีโอกาสไปฟังธรรมะเหมือนกั๋น แต่เปิ้นบ่ฮู้ แต่เปิ้นก็มีเมตตาธรรม บางคนศรัทธาจะหันว่า ศีลห้าข้อหมายความว่าจาใด เปิ้นบ่ฮู้ แต่ปรากฏว่าเปิ้นอาจจะบ่กล้าทำร้ายคนอื่น บ่กล้าฆ่าสัตว์เนี่ย แต่ก๋านบ่กล้าฆ่าสัตว์ ทำลายชีวิตสัตว์หื้อตกล่วง อันนั้นคือศีลข้อตี้หนึ่ง แต่เปิ้นบ่ฮู้ว่าปาณาติปาตานี่หมายความว่าจาใด เปิ้นบ่ฮู้ แต่เปิ้นมีจิตใจ๋เมตตาไง กั๋วคนอื่นจะเจ็บจะป่วย กั๋วคนอื่นจะต๋าย สัตว์น้อยสัตว์ใหญ่จะต๋ายนี่ อันนี้เมตตา และก็เนี่ยเป๋นเครื่องบ่งชี้ว่าศีลข้อตี้หนึ่งจะเกิดขึ้นในหัวใจ๋ ทั้งๆ ตี้คนคนนั้นบ่ฮู้ว่าอันนั้นคือศีลข้อตี้หนึ่ง เพราะฉะนั้นเฮาก็บ่ได้ว่าหื้อคนบางคนไปวัดมาแล้ว บ่สามารถสาธยายศีลห้าข้อได้ถูกต้องดีงาม แต่บางคนแม้จะสาธยายบ่ถูก แต่เปิ้นก็มีศีลมีธรรมในตั๋วเก่าของเปิ้นหั้นแล้ว นี่มาจากคุณธรรมภายในจิตใจ๋เบื้องลึก จิตสำนึกใต้ลึกภายในจิตใจ๋ตี้เกยสั่งสมมาหลายภพหลายจาติ มาจาตินี้อาจจะบ่ฮู้ความหมายของกำว่าศีลห้า แต่ด้วยก๋านสั่งสมมาอันยาวนาน สามารถบ่งบอกขึ้นเถิงจิตใจ๋ แสดงออกอาก๋านตางวาจ๋าและตางก๋าย บ่กล้าไปทำลายชีวิตหื้อมันตกล่วง แต่เอี้ยศรัทธา ลองกึ๊ดผ่อเนาะ เนี่ย แค่หื้อมีจิตเมตตาต่อกั๋นเนี่ย มีความเอ็นดูเอื้อเฟื้อเมตตาต่อกั๋น สังคมก็ร่มเย็นเป๋นสุขแล้ว ยิ่งข้อตี้สองนี่บ่ต้องว่าละศรัทธาเอ้ย ตี้จริงอยากจะมาเน้นกั๋นแบบนี้แหละ สังคมเฮาตึงวันนี้มันขาดคุณธรรมหลายๆ ประก๋าน ปัญหาเลยเกิดขึ้นนัก ปัญหาเลยวุ่นวายบ่มีตี้สิ้นสุดอะ ปัญหาจะมีตลอดเวลา ศีลข้อสอง ข้อสาม ข้อสี่ ข้อห้า เถิงวันนี้ข้อห้านี่ โอ้ บางคนต้องเป๋นห่วงลูกเต้าหลานเหลน แม้กระทั่งเป๋นป้อเป๋นแม่แล้ว ยังมีปัญหาเกิดขึ้นได้เหมือนกั๋น ศรัทธาเอ้ย มีปัญหาเกิดขึ้นบ่อยครั้ง ลงข่าวคราวต่างๆ นานา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยปัญหาต่างๆ ตี้เกิดขึ้นภายในวิถีชีวิตของสังคมตึงวันนี้ มาจากก๋านบ่เข้าใจ๋และบ่ได้ปฏิบัติต๋าม บางคนบ่เข้าใจ๋แต่มีปฏิบัติต๋ามภายในจิตใจ๋ห้วงลึกตี้เกยสั่งสมมาหลายภพหลายจาติ ก๋านฟังธรรมะนี่บ่ใจ้ว่าจะฟังแล้วจบเต้าอั้นนะ ศรัทธา ฟังแล้วบ่เข้าใจ๋บ่เป๋นหยัง ขอหื้อศรัทธานี่มีความเคารพในธรรมเต้าอั้นนะ ถ้าศรัทธามีความเคารพในธรรม ฟังบ่ฮู้เรื่องแต่เคารพ รับประกันคุณภาพว่าธรรมะนั้นบ่สูญหายไปไหน สักวันนึ่งจะต้องปรากฏขึ้นหื้อแก่ศรัทธา อย่างศรัทธาไปวัดไปวาก็ดี ศรัทธาสาธุชนแต่ละคนก็ต๋าม ไปนั่งไหว้ปู๋จา เปิ้นเตสน์ธรรมก็ฟัง ตั้งใจ๋ฟังธรรมะ บ่อู้บ่จ๋าบ่กวนกาวธรรม เปิ้นก่ำลังเตสน์ธรรมอยู่เน่อเยียะ แต่บางคนก็เมาอู้กั๋น คนตี้ตั้งใจ๋ฟังก็ลืมไปเสีย จ๋ำหน้า จับหลังบ่ถูก จับต้นจับป๋ายบ่ถูกต้องเหียแล้ว ลืมหน้าลืมหลัง เนี่ยเปิ้นว่าอู้กวนธรรม อันนี้อันตรายเหมือนกั๋น เพราะฉะนั้นจะต้องตั้งใจ๋ด้วยความสงบเรียบร้อยดีงาม อย่างฟังธรรมเนี่ย อย่างตังสถานีวิทยุนี่ม่วนสบาย เปิดถ้ามีวิทยุเครื่องนึ่ง นอนอยู่ตี้บ้าน นั่งฟัง นอนฟัง ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า มาเตสน์มาอู้มาจ๋า ธรรมเรื่องนั้นเรื่องนี้ อ้าว มรดกธรรมกำเมือง นิทานกำสอน เป๋นธรรมะอุบายต่างๆ นำมาใจ๊กับชีวิตประจ๋ำวันได้ พอฟังไปแล้วม่วนอกสบายใจ๋นะ เกิดธรรมะขึ้นในหัวใจ๋ก็ได้ นี่ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เป๋นแบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง หลายเรื่องหลายราวตี้เกิดขึ้นตึงวันนี้ ปัญหาโรคภัยไข้เจ็บเกิดขึ้นตึงวันนี้ ก็บ่ใจ้อย่างอื่น เป๋นรหัสกรรมตังนั้นศรัทธา กรรมเข้ามาแล้ว โลกปัจจุบันนี้ระงมไปด้วยความตุ๊กข์นานาประก๋าน ยิ่งปัจจุบันนี้ศรัทธาลองกึ๊ดผ่อ พายุภัยธรรมชาติเข้ามาเนี่ย วันสองวันนี้เข้ามา หลายจังหวัดได้รับความลำบาก นี่ บางปี๋น้ำบ่เกยท่วม แม่น้ำปิงนี่ น้ำบ่เกยนองมาหลายปี๋นะศรัทธา นองปี๋ตี้ 54 ปู๊นน่ะ 10 ปี๋ก่อนปู๊นนะ มาปี๋นี้ครบ 10 ปี๋นี่ก็บ่ฮู้เน่อ น้ำเขื่อนภูมิพลมันจะเต็มก็บ่เต็มบ่ฮู้นา ต๋อนนี้ยังบ่เต็มเตื้อ ฮับน้ำได้สบายอยู่ แต่ถ้ามาลูกสองลูกก็บ่แน่เหมือนกั๋น อาจจะเป๋นไทยคัด ทั้งๆ ตี้น้ำปิงยังบ่เต็มเตื้อ บางพื้นตี้น้ำหลากจากป่า น้ำจากภูเขาพ่อง ดินถล่ม อย่างวันนี้เป๋นต้น ต้องกับผมอาตมาภาพเอง กึ๊ดในใจ๋ จะลงไปดีบ่ลงไปดีนี่ฮะ เลยโทรไปหาท่านพระครูตังสอง นะ ท่านพระครู ตังหนองผ้าขาวก็จะต้องไปเตสน์ธรรม นะ เมตตาธรรมต่อญาติโยมศรัทธา ตังม่อนห้วยแก้วก็บ่ตัน นะ ไปออกคนเดียวเจ๊าบ่ตัน อย่างไรดีก็เลยโทรไปหาท่านพระครูอภิวัฒนวิกรม เมตตาธรรม เปิ้นก็ เอา จัดออนไลน์ก็ได้ นะ จัดออนไลน์ก็ได้ เพราะว่าลงมาก็ยาก ยากอย่างใด เลยส่งฮูปหื้อผ่อ ว่าเนี่ย บ่าหินก้อนใหญ่ เกิดหนตางอยู่ ไปรอดได้เฉพาะรถคันเดียว ดีนี่เปิ้นเคลียร์ออกมาแล้ว สองตี้ เดี๋ยวสามตี้ โอ้ อันนี้ถ้าไปเมื่อค่ำ ถ้าปิ๊กมาเนี่ยอย่างนั้น อันเนี้ยมาจากฝนตก ถ้าฝนบ่ตก เฮาก็ว่า มันแห้งแล้ง ถ้าฝนตกล้ำไป เฮาก็ว่าตกเต๊ะตกว่า มันเป๋นหน้าฝน ฤดูฝนนี่ ขอศรัทธาตังหลายเตรียมตั๋วไว้ ว่าเนี่ย ภัยธรรมชาติจะมีก็บ่มี แต่ฝนจะต้องตกต๋ามฤดูกาลอยู่แล้วแต่ละปี๋ แต่ภัยย่อมเกิดขึ้นเป๋นตี้เป๋นแห่ง บัดนี้ภัยเกิดขึ้นบ่อย ยิ่งต่างประเทศ ประเทศจีนน่าสงสาร ขอศรัทธา ประเทศจีนนะ โอ้โห ญี่ปุ่นก็ดี สึนามิก็ดี น้ำไหลหลาก บ่าเตื้อบ่ใจ้ลงข่าวคราวก็มีศรัทธา แต่ ณ ต๋อนนี้บ่ต้องว่าตี้อื่นนะ ประเทศไทยของเฮานี่แหละ จังหวัดสุโขทัยก็ดี ชัยภูมิก็ดี ขอนแก่นก็ดี โคราชก็ดี หลายพื้นตี้นะ ตี้ได้รับภัยต๋อนนี้ เพชรบูรณ์ก็ดี อ้าว ล่วงไปแล้ว โอ้ ฝนตกน้ำหลาก โอ้โห จะไขว้ ในเมืองแต๊ๆ บางเตื้อบ่เกยหันน้ำเต้าหัวเข่า แต่มาปี๋นี้หลายจังหวัดปรากฏการณ์นี้ขึ้นมา เพราะพายุฝนก่ำลังทะลักเข้ามา ขึ้นฝั่งขึ้นมา จะทยอยกั๋นมาเรื่อยๆ อยู่ ปรากฏมาแบบนี้ เพราะฉะนั้นศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายการธรรมะ ขอหื้อมีธรรมะในห้วงหัวใจ๋ ตั้งใจ๋ฟังธรรมะ ธรรมะเป๋นตี้อยู่ ธรรมะเป๋นตี้อิง ธรรมะเป๋นเครื่องอยู่ของศรัทธาสาธุชนท่านผู้ฟังเน่อนะศรัทธา ถ้าศรัทธามีธรรมะในห้วงหัวใจ๋ ปัญหาภัยต่างๆ จะเกิดขึ้นอย่างใดก็ต๋าม ความสุขย่อมมีอยู่กับญาติโยมศรัทธาสาธุชน เพราะศรัทธาเข้าใจ๋ในความเป๋นธรรมชาติ ในก๋านเปลี่ยนแปลงและเปลี่ยนไปของสภาวะ ตี้มันจะเปลี่ยนแปลงไปอย่างบ่หยุดยั้ง เพราะมันตกอยู่ในสภาพไตรลักษณ์ มันบ่เตี้ยง เป๋นอนิจจัง นี่ ถ้าใผไปเข้าวัดเข้าวาปฏิบัติธรรมจะเข้าใจ๋ธรรมแล้ว เออ มันบ่เตี้ยงเนาะท่านอาจ๋ารย์ ไปว่ามันบ่เตี้ยงเนาะท่านอาจ๋ารย์ ต๋นนั้นต๋นนี้ไปสนทนาธรรม จะไปเตี้ยงจั่งใด ร่างก๋ายเฮาเมื่อก่อนก็อย่างนึ่ง บ่าเดี่ยวนี้อย่างนึ่ง นี่ลองกึ๊ดผ่อลอ เนี่ย แค่เข้าใจ๋เอี้ยก็ปลงตกแล้ว ตั้งแต่นี้เมื่อก่อนเนี่ย บางทีจะเป๋นคนเครียดต่อสุขภาพร่างก๋าย แต่มาเข้าใจ๋ธรรมะแล้ว จ้างมันเต๊อะ มันจะเป๋นจะใดมันแล้วแต่บุญแต่กรรม ข้าจะทำความดีไปเรื่อยๆ เอาความดีเป๋นตี้ตั้ง เอาความดีเป๋นเครื่องอยู่ ฟังธรรมะแล้วสุขอกบานใจ๋ นี่ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อลอ ถ้าศรัทธาทำได้แบบนี้ ปัญหาต่างๆ เกิดขึ้นอย่างใดก็ ศรัทธาสามารถอยู่ได้ ด้วยความเข้าใจ๋ตี้เป๋นจริงเกิดขึ้น ทุกอย่างมันทนสภาพเดิมบ่ได้ มันก็ต้องเปลี่ยนแปลงศรัทธา อันเนี้ยเป๋นทุกขัง ทนสภาพเดิมบ่ได้ อนัตตามันบังคับบัญชาบ่ใจ้ได้ศรัทธา พายุจะไปมาเน่อ นี่ โควิดก็จะไปมาเน่อ นี่ โรคบ่ต้องเกิดขึ้นเน่อ นี่ แบบนี้ศรัทธา ใผเล่าตี้จะสามารถหักห้ามไว้ในความเป๋นธรรมชาติตี้แปรปรวนเกิดขึ้นด้วยรหัสกรรมของโลกปัจจุบันนี้ ปัจจุบันนี้เป๋นรหัสกรรมของโลก โลกา โลกโลกา นะ โรคาพยาธิ โรคภัยไข้เจ็บตี้เกิดขึ้น แม้โรคโควิดบ่มา โรคอื่นก็มีมาแล้ว นะ โรคโควิดบ่มี โรคอื่นก็มีมา มาตลอด แต่ก่อนโรคเอดส์พ่อง โรคซาร์สพ่อง โรคไข้หวัดนกพ่อง สะปะอย่าง นะ สะปะอย่าง แต่สำหรับคนตี้เข้าใจ๋ความเป๋นจริง คนตี้มีบุญมีวาสนาย่อมอยู่ได้สบาย ผมมาไกลขนาดเนี้ย เป๋นจั่งมันเต๊อะ บ่เป๋นเป๋นหยัง แต่ด้วยความบ่ประมาท เราสองคน ดูแลรักษาวิถีชีวิต ไม่เคยห่างกันไกลมากขนาดนี้มาก่อน เพราะฉะนั้นญาติโยมศรัทธาอยู่แต่ละตี้แต่ละแห่งในค่ำคืนวันนี้ แม้เฮาจะบ่ได้ปะกั๋น สวัสดีครับ แม้เฮาจะบ่ฮู้จัก บ่ได้หันหน้ากั๋น ผมประสิทธิ์ครับ แต่ศรัทธาสาธุชนอยู่ในตี้ต่างๆ อยู่ในต่างจังหวัด ติดตามชมมิวสิกวิดีโอใหม่ของอาร์สยามได้ก่อนใคร ทางสบายดีทีวี ทั้งระบบทีวีดาวเทียมและเคเบิลทีวี หรือผ่านทางแอปพลิเคชันสบายดีทีวี และ www.sabaidtv.com เฟซบุ๊ก ในวัดต่างๆ ก็ดี ตี้ออกอากาศหื้อศรัทธาก็สามารถฮับฟังธรรมะ สามารถอยู่ตี้บ้านตี้จอง นี่เป็นครั้งแรกที่ผมต้องเดินทางห่างคนรักของผมมาไกลขนาดนี้ ตั้งหน้า บ่ได้อู้จ๋ากั๋น เราสองคน แต่ญาติโยมศรัทธาฟังจาก จะมาสอนที่นี่ครับ พระสงฆ์องค์หนึ่ง ครูบาอาจ๋ารย์เจ้า แต่ละต๋น ตั้งแต่วันนี้เป็นต้นไป แต่ละองค์ออกมาอู้ พี่จะมาสอนที่นี่ครับ คือศรัทธาฮับฟังนำมาพิจารณา ของพระองค์เนี่ย กับในป่าเนี่ย อันไหนนักกว่ากั๋น อานนท์เหย พระอานนท์บอก โอ้ ข้าแด่พระสัมมาสัมพุทธเจ้า ใบไม้ในป่านักเหลือกำมือของพระองค์นี่นับจ๋ำนวนบ่ได้ ในกำมือของพระองค์มีน้อยเดียวเต้านั้น นั่นแหละ นั่นแหละอานนท์เหย ธรรมะในกำมือนี้ ตถาคตคัดสรรมาอย่างดีแล้ว มามอบหื้อแก่ทุกคน โดยบ่ได้ผูกขาดว่าเป๋นของคนใดคนนึ่ง นะ บ่หื้อใผเป๋นเจ้าของคนใด ทุกคนมีสิทธิ์เป๋นเจ้าของได้ ธรรมะกำมือเดียวเนี่ย ทุกคนมีสิทธิ์เป๋นเจ้าของได้ ธรรมะตี้ตถาคตพระสัมมาสัมพุทธเจ้าตรัสรู้มา ด้วยอริยสัจสี่ มรรคมีองค์แปด ทุกข์ สมุทัย นิโรธ มรรคก็ดี เนี่ย ก๋านฮู้จักอายตนะต่างๆ ก็ดี เหล่านี้ธรรมะต่างๆ ตี้พระองค์ได้เตสนามาเนี่ย พระองค์บ่ได้ผูกขาดหื้อคนใดคนนึ่งเป๋นเจ้าของนะ ทุกคนมีสิทธิ์เป๋นเจ้าของ ทุกคนมีสิทธิ์ตี้จะอาจเอื้อมเข้ามาเป๋นของตั๋วเก่า และมาประพฤติปฏิบัติต๋าม ในธรรมะตี้พระองค์พระสัมมาสัมพุทธเจ้าได้ตรัสรู้นั้นได้ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง พระพุทธองค์นี้บ่ได้ผูกขาดเลยว่าธรรมะเป๋นของพระองค์ พระองค์ไปค้นพบแล้วบ่ได้อนุรักษ์ไว้หื้อใผ หื้อแก่ทุกคนในโลกนี้ ตี้พร้อมตี้จะมาฮับธรรมะ ฮับฮู้ มาศึกษาแล้วนำไปประพฤติปฏิบัติต๋าม หื้อเกิดผลประโยชน์กับชีวิตของคนนั้นๆ ได้ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง ชีวิตเนี่ยเป๋นของน้อย ถูกชราและความต๋ายรุกรานอยู่เงียบๆ เป๋นประจ๋ำแบบนี้ทุกคน ใผบ่สามารถจะปฏิเสธได้ ทุกคนปฏิเสธบ่ได้เลย สำหรับธรรมะตี้เป๋นธรรมชาติตี้เกิดขึ้นในวิถีชีวิตของศรัทธาแต่ละคนแต่ละท่านเอง เกิดขึ้นอยู่ตลอดเวลา ยิ่งเวลาเหลือน้อยเท่าใด ศรัทธาเอ๋ย จะต้องฟั่งฟ้าวฟั่งกึ๊ดละ กึ๊ดอะหยัง ตี้อู้ไปตะกี้ ห่อข้าวติ๊บ ศรัทธา ห่อข้าวติ๊บมันคืออะหยัง มันอยู่ตี้ไหน ก็บุญกุศลนั่นแหละ ตานศีลภาวนานี่แหละคือห่อข้าวติ๊บ ตานศีลภาวนาห่อข้าวติ๊บตี้จะเป๋นเสบียง จะเป๋นเงาติดต๋ามเฮาไป จะเป๋นสะเปาคำ เป๋นเฮือสะเปา นำปาเฮาไปขี่ข้าม เป๋นยานพาหนะ ขี่ข้ามโอฆะวัฏฏะสงสารอันยาวไก๋และกั๋นดารนี้ ในโลกนี้วัฏฏะสงสารนี่มันกั๋นดาร ขรุขระ ก๋านเดินตางวัฏฏะสงสาร ได้เป๋นมนุษย์ก็ปอแควนน้อย แต่ถ้าพลาดพลั้งไป ตกในอบายภูมิ ศรัทธาเอ๋ย บ่ว่าจะเป๋นสัตว์เดรัจฉานก็ดี เป๋นอสุรกายก็ดี นะ เป๋นเปรตก็ดี ถ้าลงไปแผวนรกหมกไหม้ เนี่ย เดือนนี้เดือน 12 ศรัทธาสาธุชนท่านผู้ฟัง บางคนวันนั้นถามมาว่า เอ๊ะ เดือน 12 เป๋น ผ่านไปแล้วท่านอาจ๋ารย์ ผมก็กึ๊ดได้นี่นะ ผมจะไปตานหาป้อแม่ได้ว่าท่านอาจ๋ารย์ ก็บอกได้ละก่า บ่ใจ้เดือน 12 ก็ไปตานได้ เผื่อว่าเปิ้นมีโอกาสมาฮับได้ลอ แต่ว่าเดือน 12 นี้เป๋นเดือนพิเศษของเมืองเหนือ ของตางอีสาน ภาคก๋าง ภาคใต้ เปิ้นเป๋นเดือน 10 แต่ตรงกับเดือนนี้ฮ้องจื้อคนละอย่าง สมมุติจื้อบ่เหมือนกั๋นบ่ได้ อ๋อ แบบนั้นก่า ภาคอีสาน ภาคก๋าง ภาคใต้เปิ้นฮ้องเดือน 10 ภาคเหนือนี่เปิ้นฮ้องเดือน 12 มันเป๋นอย่างอั้นเนาะ บอกเปิ้นไปแบบนี้ เปิ้น โอ้ สาธุ สาธุ ดีละ แล้วผมเข้าใจ๋ละกำนี้ นี่ ศรัทธาสาธุชนท่านผู้ฟัง บางคนก็เกิดความสงสัยสับสนวุ่นวายเนาะ ศรัทธาเนาะ อู้กับศรัทธาเป๋นชั่วโมงป๋ายก่อนเนาะ เกือบชั่วโมงเนาะ ชั่วโมง เกือบชั่วโมง เวลาก็ได้ไล่มาติ๊กๆ ศรัทธาเอ๋ย วันนี้มาเหียต๋นเดียว ศรัทธา มาต๋นเดียวโดดๆ ออนไลน์จากวัดพุทธศรีคีรี สถานีชั่วคราว ลิงก์สัญญาณลงไป ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรมเป๋นอย่างดี เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายการ ต๋อนนี้เดี๋ยวจะบอกเบอร์โทรศัพท์ไว้หื้อศรัทธา จะได้โทรอู้จ๋ากั๋นนะ ได้โทรอู้จ๋ากั๋นค่ำคืนวันนี้ เป๋นจาใดพ่องกา ฟังธรรมะ ปกิณกธรรม มาปบปะกับญาติโยมศรัทธา เป๋นประจ๋ำทุกวันอาทิตย์ ภาคเจ๊า 6 โมงเถิง 7 โมง ภาคค่ำ 2 ทุ่มเถิง 4 ทุ่ม นะ แต่คืนนี้ได้รับความเมตตาเอื้อเฟื้อนะ ได้เกริ่นนำรายการโดยท่านพระครูอภิวัฒนวิกรม ด้วยเมตตาธรรมของท่านเป๋นอย่างยิ่งนะ ทำหื้อศรัทธาจะได้วางตั๋ววางใจ๋เข้าฟังธรรมะแบบนี้ ค่ำคืนวันนี้ตี้ใดพ่องฟังอยู่ก็ เดี๋ยวลองโทรเข้ามาหาเนาะ หลังจากผ่อต๋อนนี้นะ บางคนอาจจะผ่อไปตางเฟซบุ๊กไลฟ์ ตี้ไหนพ่องฟังเป๋นจาใดพ่อง ตางใดพ่องฟังอยู่กา แบบนั้นศรัทธา ก็จะได้โทรเข้ามาอู้จ๋ากั๋นนะ ในรายการธรรมะจากยอดดอยต่อไป เดี๋ยวจะเปิดอันนี้รายการ หื้อศรัทธาได้โทรเข้ามาอู้จ๋านะ ว่า เออ เอ้า รายการธรรมะต๋อนนี้จะเปิดสายแล้ว แต่ละจังหวัด ลองโทรเข้ามาว่า เออ ตางใดพ่องฟังอยู่ ตางใดพ่องเป๋นจาใดพ่อง ญาติโยมศรัทธา สาธุชนท่านผู้ฟังตี้ฟังรายการธรรมะ ลองอู้จ๋า ลองโทรเข้ามาผ่อว่าตี้ไหนพ่องฟังอยู่ ญาติโยมศรัทธา เดี๋ยวก่อนเน่อ จะซอกปากกาก่อนเนาะ ศรัทธาเนาะ ใจ๋เย็นเน่อ เตรียมจดเบอร์โทรไว้เนาะ ศรัทธาเนาะ 089 262 4999 นะ ลองโทรเข้ามาเน่อ ศรัทธาเน่อนะ โทรเข้ามาอู้จ๋ากั๋นได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองอู้จ๋ากั๋นเนาะ ลองโทรเข้ามา เดี๋ยวก่อนเน่อ จะเปิดโทรศัพท์ก่อนเน่อ นะ โทรเข้ามาก่อน เอา ใผพ่องตี้ฟังอยู่ตางสถานีวิทยุ เดี๋ยวก่อนเน่อ เดี๋ยวเอาปากกาก่อน เดี๋ยวเราสักกำนะ เข้ามาอู้จ๋ากั๋น เดี๋ยวเปิดโทรศัพท์ก่อนเน่อ ใผพ่องตี้ฟังอยู่ตางบ้านเนาะ 089 262 4999 เอาเข้ามาแล้วเน่อ ต๋อนนี้เข้ามาแล้วนะ ใผตี้เข้ามาเบอร์แรก ใค่ฮู้ว่าตี้ไหนตางใด เอา เจริญปอน เจ้า พระอาจ๋ารย์เจ้า เออ ตี้ไหนตางใด เวียงป่าเป้าเจ้า แม่นิดบ้านขวางเจ้า แม่นิดหวา เจ้า เออ สาธุ สาธุเน่อ แม่นิดเน่อ ฟังอยู่เน่อเจ้า ฟังอยู่เนาะ ตางปู๊นฟังนักอยู่ก้า เวียงป่าเป้า บ้านหยังก่อแม่ บ้านหยังแม่นิด บ้านโป่งหนองเจ้า เออ บ้านโป่งหนองเนาะ เจ้า แม่นิดฟังตลอดเนาะ เจ้า สาธุ สาธุเน่อ เจ้า ฟังตลอดเจ้า สาธุ สาธุ โมทนาเน่อ เจ้า นี่บ้านโป่งหนอง วปป เวียงป่าเป้า เดี๋ยวก่อนเนาะ โอ้ สายโยนเข้ามานะ เดี๋ยวขอสักกำเน่อ เดี๋ยวจะปรับเอาเข้ามาใหม่เลย 089 262 4999 เอา โทรเข้ามาเลย เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ แม่สุแก้ว เจ้า แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านโฮมปูนเน่อ เข้ามาแล้วเนาะ เจ้า ติดต๋ามเถิงเมื่อเจ๊าเมื่อแลงนะเจ้า สาธุ สาธุ เจ้า วันนี้ต๋นเอวลิงก์สัญญาณลูกบนมา บ่ได้ลงมาปากตางแม่เจ้า แม่บ่ได้ลงไปแม่ ลิงก์สัญญาณลงไปเนาะ เจ้า ชัดเจนดีเน่อเจ้า ท่านพระอาจ๋า รย์ ชัดเจนดีเนาะ แม่ฟังวิทยุไหน เจ้า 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 ไปสาธุเจ้า สาธุ สาธุเน่อ เจริญปอนเน่อ เอา สายต่อไป เจริญปอน ไปสาเจ้า อาจ๋ารย์ อันนี้แม่หลงเหรอ เจ้า เนี่ย แม่หลงอำเภอลี้เนาะ ฟังอยู่แล้ว แม่หลงบ้าน เจ้า เนาะ เออ กั๋วบ่ตันตี้เจ้า เข้าบ่ตันเจ้าครับ เจ้าบ่ตันตี้เจ้าเนาะแม่เนาะ เจ้า โมทนาเน่อแม่เน่อ บุญรักษาเน่อ เจ้า ฝนตกแป๊ดหัวอาจ๋ารย์ ตกคนเดียวเลย ฝนตกนะ ดูแลสุขภาพตวยนะแม่เน่อ เจ้า เจ้า สาธุ สาธุ อาจ๋ารย์เจ้า เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ เจริญปอน เออ ถ้าบ่เข้าใจ๋ เอา เจริญปอน เจริญปอน เจ้า สาธุเจ้า ตี้ไหนตางใดแม่ เออ อยู่ตี้ไหนก่อ แม่น้องเจ้า แม่น้องเจ้า แม่หยังเหรอ แม่น้อง แม่ล้อมเนาะ เจ้า แม่ล้อมต้าจ๋าง เออ อยู่ดีมีสุขเน่อ แม่ล้อมเน่อ ฟังอาจ๋ารย์เตศน์ อย่างอาจ๋ารย์ ว่านั้นนะ เวลาเปิ้นเตศน์ธรรม เขายังว่าอู้กั๋นแต๊ เออ ธรรมดา ธรรมดาแม่ ธรรมดาเนาะ เขาก็ฟังเนาะ แม่นน่ะ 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 เจ้า สาธุเจ้า อยู่ดี ฟังทุกวันเด้อ อยู่ดีมีสุข บุญฮักษานะแม่เน้อ เจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน นมัสการเจ้า ท่านอาจารย์เจ้า ฟังจากชัยปราการเจ้า ชัยปราการแม่หยังก่อ แม่รัชนีพร กองวิโรจน์เจ้า แม่รัชนีพรเนาะ เจ้า อ๋อ ชัยปราการ บ้านหยังแม่ บ้านหยัง เจ้า แม่อยู่บ้านหยังก่อ วัดศรีอุทุมพรเจ้า อ๋อ วัดศรีอุทุม โมทนานะแม่เน้อ เจ้า นมัสการเจ้า พระครูบาเจ้าโทรมาถามเปิ้น เอา วันนี้โทรติดละแม่เอ๋ย เจ้า สาธุเน้อ เจ้า สาธุ บุญฮักษา เอาสายต่อไป เจริญปอน นมัสการพระครูเจ้า ตี้ไหนตางใดแม่ แม่สลัด เจ้า สอนอำเภอฟ้า จังหวัดลำปางเจ้า อ๋อ แม่สลัดฟังอยู่เนาะแม่เนาะ เจ้า ฟังชัดเจนดีเจ้า แม่สลัดบ้านแจ้ซ้อนเนาะ เจ้า ก่อนๆ ก็ได้ฟังพระเจ้าเนาะ นั่นๆๆ ผมเดี๋ยวนี้ก็เข้าวัดเข้าวา ทุกศีลทุกวา ทุกวันนะเจ้า เออ ดีแล้ว ดีแล้ว เข้าวัดไปวาเนาะ เอาพระเอาธรรมมาเป๋นตี้ตั้งตี้เปิ้งทุกวันนี่ เออ ดีแล้วแม่ อยู่ คนเดียวเจ้า ดีแล้วแม่ ไปวัดไปวาดีแล้วแม่เอ๋ย เจ้า อนุโมทนาเน้อแม่เน้อ เจ้า สาธุเจ้า สาธุ สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า บ้านต่างตำบลสีเวียงนะเจ้า ฟังชัดเจนดีเจ้า แม่แสงทองเนาะ เจ้า แม่แสงทองเจ้า ฟังธรรมะเมื่อคืนนี้เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะแม่เนาะ เจ้า เข้าใจ๋ มีความฮู้จักนักเจ้า เจ้า เจ้า โมทนาเน้อ โมทนาเน้อ อยู่ดีมีสุขเน้อ แม่แสงทอง นะเจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุ 0892624999 เจริญปอน เจ้า จากแม่แก้วแม่สายเน้อ เออ แม่แก้วแม่สาย ปิดวิทยุตวยนะแม่แก้วเนาะ เจ้า วิทยุมันโยนเข้ามาตางสถานีเนาะ เออ อีกอะ เจ้า เจ้า เออ เจริญปอนนะแม่แก้วเนาะ สบายดี ชัดเจนดีอะเจ้า ชัดเจนดีเนาะแม่แก้วเนาะ เจ้า ชัดเจนดีอะ เออ ฝนตกว่ะ แม่สายฝนตกว่ะ แม่แก้วแม่สายฝนตกว่ะ ตกอะ วันนี้มีตก อ๋อ ดีแล้ว วันนี้ตก แต่วันนี้แดดตก อ๋อ อย่าอั้น โอ้ ว่าแดดเจ็บขนาด วันนี้ตกว่ะ เออ ดีแล้วก่ะ จุ่มเย็นแล้วก่ะเนาะ เจ้า บุญฮักษาเน้อแม่เน้อ เจ้า เหมือนกั๋นเน้อ ต้านมหาฮักษาตั๋วดีๆ เน้อ สาธุ สาธุ บ่ได้เป๋นมหากับแม่เอ๋ย เป๋นตุ๊เจ้าธรรมดานี่แหละ เจริญปอนเน้อ เจ้า นมัสการเจ้า สาธุ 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 นะ เจริญปอน สายต่อไป เจ้า สาธุ ตี้ไหนตางใดแม่ เจริญปอนตี้ไหนก่อ ฮัลโหล เออ หลุดไปแล้ว ฮัลโหล เออ นั่น เอา สาย เจริญปอน ครับ กราบไหว้สาพระอาจารย์ กราบไหว้อยู่ครับ อันนี้นี่ เดี๋ยวก่อนเน้อ เอา แล้วพระอาจารย์ลืม เออ อันนี้ตี้ตุ้งหัวจ๊างอะ เพราะมันเหมือนเนี่ย มันได้โทรแหละ เออ นี่ตี้ไหนก่อ ตุ้งหัวจ๊างเนาะ ตุ้งหัวจ๊างเนาะ เออ แม่นแน่นอน อ๋อ พระอาจารย์ครับ ขอบคุณครับ ตี้ว่า พระอาจารย์ครับผม พระอาจารย์ครับ ตี้ว่าคนตี้ว่าอันยายตี้ว่าอันเปิ้นว่า ศีลห้าเปิ้นฮู้หมด ฮู้เรื่องน่ะ คนเฮาเปิ้นบ่ทำ บ่ทำความชั่ว พระอาจารย์นะ เออ นั่นก่ะ บ่ทำความชั่วก็ดีแล้วก่ะ ป้อ คนเฮามันบ่ใจ้ว่าจะฮู้เรื่องหรอก มันจิตคนเฮา แต่ว่าบางคนอย่าไปว่าเขา ความฮู้ทั่วหัวเกี่ยวกับเรื่องก็มีหรอก พระอาจารย์เนี่ยว่าไงครับ เออ แม่น อันธรรมดาเปิ้นฮู้ แต่เปิ้นบ่ทำไง เออ แต่อันนี้ก็บ่ใจ้ฮู้เรื่อง แต่ว่าเปิ้นปฏิบัติได้อะอาจารย์ เออ บางคนอะเปิ้นบ่ฮู้ แต่เปิ้นทำได้ดอก เออ มันบ่ใจ้แบบฮู้ แต่ว่าเปิ้นปฏิบัติได้อะอาจารย์เนี่ย ผมเชื่อตรงนี้ล่ะ เปิ้นว่า เนาะ เออ โอ้ ไปเต๊อะ ถ้าปฏิบัติบ่ได้ก็มีอะ พระอาจ๋ารย์ แม่น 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 เออ อย่างผมนี่แบบผมจะฮู้จักนะ แต่ตี้ปฏิบัติบ่ได้ก็มีอะ พระอาจ๋ารย์ ธรรมดา มันจะได้เสี้ยงทุกอย่าง แต่ยังดีอยู่ ตี้ได้ปฏิบัติพ่องก็ยังดีอยู่ แต่ตี้อันเขาว่ามันเกี่ยวกับผู้อย่างนะ พระอาจ๋ารย์เนาะ เรื่องสัมภาษณ์นี่นะ มันละเอียดเนาะ พระอาจ๋ารย์เนาะ โอ้ ละเอียดอ่อนนะป้อ ละเอียดอ่อน เออ ว่าวันนี้มันจะเรื่องปฏิบัติได้เนี่ย ถ้าบ่ทำความชั่วเนี่ย อาจ๋ารย์ อาจ๋ารย์ แม่น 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 อันนั้นเป๋นวัดตรงตัวธรรมะนะ อาจ๋ารย์ เออ แม่น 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 เออ ดีแล้ว เออ เรียกว่าดีขนาดนั้นน่ะ อันนั้นแน่นอนเลย แม่น ที่ผม แม่น ผมเกี่ยวกับทุกอย่าง มันต้องปฏิบัติ ที่สุดยอดเลยอะ แม่น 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 เออ อนุโมทนานะป้อเนอะ เออ เนอะ กำลังใจ๋พระอาจ๋ารย์นะ พระอาจ๋ารย์บ่ได้ตรงเหมือนเนาะ เออ สาธุ สาธุเนอะ ครับผม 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 สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า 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 ฟังอยู่เนาะ อันนี้แม่บัวตองกา เจ้า แม่บัวตอง ปู๊นน่ะ อันไหนก็ตี้ดอกคำใต้เนาะ เจ้า บ้านทุ่งตุ้งปี๋ เออ บ้านทุ่ง ใต้ เออ บ้านทุ่งตุ้งปี๋เนาะ เจ้า โอ้ ตอนนั้นเนอะ ดอกคอตอ ดอกคำใต้ เจ้า อยู่ดีมีสุข บุญฮักษาเนอะ สาธุ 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 เอา สายต่อไป 0892624999 เจริญปอน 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 ครับ อาจ๋ารย์ครับ อาจ๋ารย์ครับ เออ ตี้ไหนตางใดก่อ โอ้ย จันทร์เหล็ก อ๋อ ป้อวินกา อ๋อ ป้อวิน ป้อวิน ครับ จันทร์เหล็ก ป้อวิน ครับ ชัดเจนเนอะ ชัดเจนเนาะป้อเนาะ ครับ กำลังใจ๋เนอะ เนอะ โมทนาเนอะป้อเนอะ ครับ ไหว้สาครับ สาธุ สาธุ เอา เจริญปอนเนอะ เอา สายต่อไป เจริญปอน นั่น ตี้ไหนตางใดนี่ เรื่องก็ เออ อัน ตี้ชัยปราการกา แม่ปานีกา แม่ปานีเนาะ แม่ปานี ฟังอยู่เนาะ เจ้า แม่สีทอนเจ้า อ๋อ แม่สีทอน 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 เจ้า หนองบัวชัยปราการ ฟังอยู่เจ้า เออ ฟังอยู่ โมทนาเนอะแม่เนอะ หนองบัวเนาะ หนองบัวชัยปราการ เจ้า ชัดเจนดีเจ้า ท่านอาจ๋ารย์ โมทนาเนอะ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ อยู่ดีมีสุข บุญฮักษา เอา สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระอาจ๋ารย์ อันนี้แม่ เสียงนี่แม่ฟองจันทร์กา แม่นแล้วเจ้า เจ้า ตึ้มตันเปิ้น โทรหามาติดไปเดียวนี่ อ๋อ คอย ดีนะ ก็ติด ตึ้มตันเปิ้น โอ้ ก็เจ้าได้ยินเสียงของท่านพระครูอภิวัฒนนิคมว่า หนตางของท่านพระอาจ๋ารย์ลงจากวัด ยากขนาดเจ้า แม่นๆ ยากลำบากหน้อยแม่เอ๋ย เจ้าก็เอ็นดูสงสารแต๊เนาะ โอ้ อาจ๋ารย์ ถ้ามันลำบากหยังก็แบบลงมาอู้อย่างอี้ก็ได้นะเจ้า เออ อู้แบบนี้ก็ได้เนาะแม่เนาะ เจ้า ได้ยินชัดเจนชัดดีเจ้า ชัดเจนชัดดีเนาะ เจ้า เออ สาธุ ฟังทุกวันเนาะ เปิ้นฟังนักว่าตางเมืองพานน่ะ ได้ฟังแถบหลายแล้วเจ้า อ๋อ ดีละ ดีละ แต่ฟังแต่หมดเจ้า โอ้ เจ้าก็ขอพระอาจ๋ารย์จงมีความสุขความเจริญนะเจ้า สาธุ สาธุเนอะ อยู่ดีมีสุข บุญฮักษาเนอะ เจ้า สาธุ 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 เอา ตางอำเภอพานมาแล้ว ตางเจียงแสนเนาะ ตางเจียงแสน ตางดอยหลวง ขุนตาล เมืองเทิง นะ เมืองน่าน เมืองแป้ ลองโทรเข้ามาเนาะ 0892624999 เนอะ ศรัทธาเนาะ ลองโทรเข้ามาผ่อ นะ อันนี้ติดเข้ามา นี่สายนึ่ง เดี๋ยวก่อนเนอะ เอา เดี๋ยว หลุดไปแล้วนั่น 0892624999 น้อมเรียนเจิญเนอะ ศรัทธาเนอะ หลุดไปหลายสายนัก ต้องขออภัยโดยท่านประธาน เจริญปอน ฮัลโหลครับ นมัสการครับ ตี้ไหนครับ ไอ้หนุ่มตี้ไหนก่อ เจริญปอนเนอะ ผมได้โทรจากอำเภอแม่อายครับ โอ้ จากแม่อายปู๊นน่ะ เด็กชายหยังก่อ เด็กชายพุทธิวัฒน์ อินหลวงครับ พุทธิวัฒน์เนาะ ครับ พุทธิวัฒน์ ผมกับคุณย่าฟังรายการธรรมะยอดดอย ของพระอาจารย์ทุกวันอาทิตย์เลยครับ โอ้ โมทนาเน่อ พุทธิวัฒน์เน่อ ครับ บ้านอยู่ ให้กำลังใจมากเลยครับ ขอบคุณเน่อ เด็กชายพุทธิวัฒน์เนาะ ครับ โอ้ อำเภอแม่อาย พุทธิวัฒน์ โอ้ ฟังเน่อ โอ้ ครับ บ่ใจ้ธรรมดาเน่อนี่ ผมอายุ 10 ขวบครับ อายุเต้าใดก่อ 10 ขวบครับ โอ้ 10 ขวบ สุดยอดเน่อ พุทธิวัฒน์นี่นะ ครับ ตั้งใจ๋ฟังไปใจ๋ๆ เน่อ ฟังตวยยายกา แม่อุ๊ยกา ครับ เออ ครับ ดี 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 วันหน้าจะไปแอ่วเน่อ แม่อายนะ เกยไปแต่ก่อนน่ะ ปู๊นน่ะ บ้านใหม่หมอกจ๋ำปู๊นน่ะ ครับ เออ อันนี้อยู่ตี้บ้านไหน ครับ อำเภอ บ้านไหนก่อ บ้านห้องห้าหลวงครับ บ้านห้องห้าหลวงเนาะ เออ ดีละ อยู่ดีมีสุขเน่อ พุทธิวัฒน์เน่อ ครับ ขอเชิญพระอาจารย์มาเที่ยวครับ เออ ได้ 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 มีโอกาสจะเข้าไปแอ่วเนาะ ครับ ตี้อำเภอแม่อายก็เยอะ เยี่ยม อำเภอแม่อายเปิ้นฟังนักกา ครับ เออ อยู่ดีมีสุขเน่อ พุทธิวัฒน์เน่อ ครับ บุญฮักษาเจริญ ครับ เจริญ เจริญปอนเน่อ ครับ สาธุ สาธุ โอ้ เด็กชายพุทธิวัฒน์ ครับ อยู่ดี ครับ อยู่ดีมีสุข บุญฮักษาเน่อ พุทธิวัฒน์เน่อ ครับ สาธุ สาธุ ครับ อยู่ดีมีสุข บุญฮักษา ครับ เออ บุญฮักษา บุญฮักษา เดี๋ยวก่อนเน่อ สายต่อไป เข้ามาแล้ว สายไหนหมุนเน่อ นี่เอา เจริญปอน ตี้ไหนตางใด เจริญปอน เจ้า กราบนมัสการเจ้า ตี้ไหนตางใดแม่ ลำปาง หันชัดเจ้า โอ้ หันชัด ลำปางนะ แม่จื้อหยังก่อ ฮัลโหล เออ หลุดไปแล้วนั่น ฮัลโหล บ่ได้ บ่ตันเปิ้นน่ะเจ้า อ๋อ อาจ๋ารย์ แม่อยู่หันชัด แม่จื้อหยังก่อ แม่เกียงคำเจ้า แม่เกียง แม่เกียงคำเนาะ แม่เกียงคำเนาะ โอ้ หันชัดลำปาง ฟังทุกวันนะ ตะคืนก็สวดด้วยละอ่อนนะ อันเจ้า เจ้า แล้วก็กดบ่ตันเปิ้นนะ วันนี้กดตันแล้วล่ะแม่ เจ้า ลูกกดไว้ตลอดเลยเจ้า โอ้ โอ้ย เออ อยู่วัดไหนก็เจ้า อยู่วัดพุทธศรีคีรีเน่อ ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ อ๋อ จอมตองเจียงใหม่ แม่นๆ จอมตองเจียงใหม่ เจ้า แม่ บรรจุพระธาตุจอมตองแม่เจ้า เออ นั่นกะ วันหน้ามาเยี่ยมมาใจ๊ มากราบไหว้ปู๋จาพระธาตุเจ้าจอมตองเน่อแม่เน่อ เจ้า ไปทุกปี๋เลยเจ้า เออ นั่นกะ นั่นกะ จากหั้นขึ้นมาแหมหน้อยก็เถิงละ เออ วัดหยังก็เจ้า วัดพุทธศรีคีรี วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมทอง อ๋อ ตำบลบ้านแปะ บ้านแปะ ถ้ำตอง ถ้ำตอง ถ้ำ เออ นั่นน่ะ นั่นน่ะ ถ้ำตองนั่นน่ะ คือตี้หั้นน่ะแม่เหย อ๋อ วัดถ้ำตอง เออ ลูกไปบวชอยู่ปู๊นแหละ เออ นั่นกะ นั่นกะ เออ เออ ไปอยู่ปู๊น แล้วเดี๋ยวนี้มันก็ไปยากเนาะ ก็เฒ่าก็แก่แล้วเนาะ แม่น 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 ฟังเสียงเอาแม่เนาะ ไปยากไปไหนเขาว่าเอาไป ไปบ่ได้เดี๋ยวนี้นะ เออ นั่นกะ นั่นกะ เออ เป๋นหยังแม่ ได้แปดสายแล้วเนาะ โอ้ อยู่ด้วยบุญกุศลเน่อแม่เน่อ อ๋อ แม่ฟัง แม่สุขใจ๋ ตอนตี้ว่าทำบุญน่ะเนาะ เออ นั่นกะ นั่นกะ เออ มีความสุข มีความสุขขนาด เออ ดีแล้ว ดีแล้ว ออกทุกคืนเลยแหละ อ๋อ ออกเฉพาะวันติ๊ดแม่ 2 ทุ่มเถิง 4 ทุ่มเน่อ อ๋อ 2 ทุ่ม 4 ทุ่ม ฟัง ฟังทุกคืนนี่อะ อ๋อ กู้เตื้อแม่ไปฟังตี้ไหนตางใด เออ ได้ฟังได้ยินแต่คืนนี่ โอ้โห ก็ไหว้พระสวดมนต์แล้วก็เข้ามานอนเนาะ เออ มานอนเปิดวิทยุฟัง อ๋อ สุขอกสุขใจ๋ หลับดีนอนดีแต๊ เออ เออ ดี สวดได้ละอ่อนก็สวดหลายอย่างเนาะ แต่วันนี้ก็สวดมนต์แล้วก็เข้ามา เออ ดีละ ดีละ นอนก็มาเปิดจั๊บพอดีแล้วก็กดบ่ตันเปิ้นน่ะ อ๋อ ตันแล้ว ตอนนี้ได้แล้วแม่ เออ แล้วก็วันพูกออกตี้ไหน วันพูกนี่ก็มีอยู่สถานีเนี่ย เปิ้นจะออกอยู่แม่ แต่ต๋นอื่นก็เข้ามาแถมแม่ รอฟังนี่เน่อ เอ อ๋อ จะไปไหลไปตี้เนิ่น เจ้า ล็อกสถานี แม่ฟังสถานีไหนต๋อนนี้ อ๋อ ตั๋วลูกเนาะ ตังนี้ไปฟังสถานีไหนเนาะ ทุกครั้งตี้นี่ตี้เดียว ล็อกไว้เนิ่น ล็อกสถานีไว้หั้นไว้ ล็อกเป๋นสุข ล็อกเป๋นสุข เจ้า ได้ อยู่ดี ว่า แต่ว่า สวดมนต์ก็คือสวดได้ละอ่อน มันก็ยังหลายอย่างเนาะ แม่ก็ นั่นก็ นั่นก็ ก่อนได้สวด ดีแล้ว ได้ ดีแล้ว เขีย พาหุงมหากา โอ้ นั่นๆๆๆ ดีสุดยอดแล้วแม่ พาหุงมหากา ชินบัญชรน่ะ นั่นก็ นั่นก็ โอ้ ดีแล้วแม่เหย อยู่ดีมีสุขนะแม่เนาะ เจ้า มันได้สวดแล้วสบายใจ๋นอนหลับเนาะ นั่นน่ะ นั่นน่ะ อยู่ดีมีสุข บุญฮักษาแม่